سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده. اللهم صل على محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. އާދެ، މިއަދު އަޅުގަނޑުމެން ވުޟޫގެ ނުނިމި އޮތް ބަޔާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ ވާހަކަ ދައްކާނީ. އެއީ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކުނީ މީ ކުރީގެ ވުޟޫގެ ފަރުޟުތަކާ ބެހޭގޮތުން، އޭގެ ފަހުގަ ޚުއްފުގަ ފެނުމާ ބެހޭގޮތުން. މިއަދު ވުޟޫގެ ސުންނަތްތަކާ، ވުޟޫގެ އަދަބުތަކާ، އަދި ވަގުތު ވެއްޖެނަމަ ވުޟޫ ގެއްލޭ ކަންތައްތަކާ މެދު ވާހަކަ ދައްކާނެ. ދެން އޭގެ ފަހުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހިނާގަތުމުގެ ބާބަށް ފަށާނެ. އަދި ވުޟޫގެ ސުންނަތްތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ފާހަގަކުރެވޭ ޝަރުޠަކީ، ވުޟޫ ކުރަން ފެށުމުގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން އެކަން ކުރަން ފެށުން. އާދެ، ބިސްމި ކިޔުން، بسم الله الرحمن الرحيم ނުވަތަ بسم الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން އެކަން ފެށުން. ދެން ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ މި ބިސްމި ނުވަތަ ބަސްމަލާ ނުވަތަ އައްތަސްމިޔާ މީ ވުޟޫގެ ސުންނަތެއް ގިނަ ޢިލްމުވެރިން އަރިހުގަ. އެހެންނަމަވެސް ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ ވުޟޫގެ ފަރުޟުތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކެވިއިރު، އަޅުގަނޑުމެންނަށް ހަނދާން ކުރެވިފަ އޮންނާނެ ޙަންބަލީ މަޛްހަބުގަ ބިސްމި ކިޔުމަކީ ވުޟޫގެ ފަރުޟުތަކުގެ ތެރެއިން ފަރުޟެއް. އެކަމަކު، އެހެން މަޛްހަބުތަކުގަ ބިސްމި ކިޔުން ބެއްލެވެނީ އެއީ ވުޟޫގެ ސުންނަތްތަކުގެ ތެރޭގަ. ކޮންމެއަކަސް، ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން ވުޟޫ ކުރަން ފަށަން ޖެހެނީ ސަބަބަކީ ވުޟޫއަކީ އެއީ އޭގަ އަޅުކަމުގެ މާނަ ހިމެނޭ ކަމެއް ކަމަށް ވާތީވެ. ދެވަނަ ސުންނަތަކީ ވުޟޫ ކުރަން ފެށުމުގެ ކުރީގަ ސިވާކް ނުވަތަ ދަތް އުނގުޅުން. ދަތް އުނގުޅުން އެއީ ވުޟޫ ކުރަން ފެށުމުގެ ކުރީގަ ވަރަށް ބޮޑު ސުންނަތެއް. ސުންނަތްކަން ގަދަވެގެންވާ ސުންނަތެއް. ކޮންމެ ވަގުތެއްގަ ވެސް ދަތް އުނގުޅުމަކީ ސުންނަތެއް. އެހެންނަމަވެސް ޚާއްޞަ ގޮތެއްގަ އެކަން ސުންނަތްކަން ގަދަވާ ވަގުތުތަކެއް އާދޭ. އޭގެ ތެރެއިން އެއް ވަގުތެއް ވުޟޫ ކުރުމުގެ ކުރީގަ ދަތް އުނގުޅުން. އެމަ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لولا أن أشق على أمتي لأمرتهم بالسواك عند كل وضوء. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންނަށް އުނދަގޫ ނުވާނޭ ނަމަ، ކޮންމެ ވުޟޫއެއް ކުރުމުގެ ކުރީގަ ސިވާކް ނުވަތަ ދަތް އުނގުޅުމަށް އެމީހުންނަށް ތިމަންކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ. އެކަމަކު، އެކަމަކީ މީސްތަކުންނަށް އާދެ ބުރައަކަށް، މާބޮޑު ބުރައަކަށް ވެގެން ހިނގާދާނެތީވެ އެކަލޭގެފާނު އެކަން އަމުރު ނުކުރެއްވީ. މާނަޔަކީ، ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެދިވަޑައެއް ނުގަންނަވާ، އެކަން ވާޖިބެއްގެ ގޮތުގަ ހިމެނިގެން ދިޔުމަކަށް، ސަބަބަކީ އޭގެ ސަބަބުން މީހުންނަށް އުނދަގޫ ފޯރަފާނެތީވެ. އެހެންނަމަވެސް، މިކަމުގެ ސުންނަތްކަން އިސްތިޙްބާބް އަދިވެސް ދެމި އެބައޮތް. އެއީ ކީއްވެގެންތޯ؟ އެއީ ދަތް އުނގުޅުމަކީ އެއީ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ރުހިވޮޑިގަންނަވާ ކަމަކަށް ވާތީވެ. ރަސޫލުﷲ ފާނު ޙަދީޘް ކުރައްވަނީ، السواك مطهرة للفم مرضاة للرب. ސިވާކަކީ، ދަތް އުނގުޅުމަކީ، ދަތްތަކަށް ނުވަތަ އަނގަޔަށް ވާ ޠާހިރު ކަމެކޭ، އަދި އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް ރުހިވޮޑިގަންނަވާ ކަމެކޭ. ކޮންމެއަކަސް ހުރިހާ ވަޤުތެއްގަ ވެސް ދަތް އުނގުޅުން އެއީ ސުންނަތް ވެގެންވާ ކަމެއް. އަދި ކޮންމެ ވަޤުތެއްގަ ވެސް ރޯދައަށް ހުންނަ މީހާ ވެސް، އަދި ރޯދައަށް ހުންނަ މީހާ މެންދުރު ވަގުތަށް ފަހުގަ ވެސް، ޢަޞުރު ވަގުތުގަ ވެސް، ހުރިހާ ވަގުތެއްގަ ވެސް، އަދި ކޮބާތޯ މަޣްރިބު ނަމާދަށް ވުޟޫ ކުރުމުގެ ކުރީގަ ވެސް، ހުރިހާ ވަގުތެއްގަ ވެސް ދަތް އުނގުޅުން އެއީ ސުންނަތް ވެ މުސްތަޙައްބު ކަމެއް. އަދި ދެން އެ މުސްތަޙައްބުކަން ހުރިހާ ވަގުތެއްގަ ވެސް އެ ސުންނަތް ކަމަކަށް ވެފަ، އެކަމަކު ސުންނަތްކަން ގަދަވާ ވަގުތުތަކެއް އެބަ އާދޭ ކުރިން ދެންނެވުނު ފަދައިން. އެއީ އެންމެ ފުރަތަމަ މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ފަދައިން ވުޟޫ ކުރުމުގެ ކުރީގަ، ދެވަނަޔަށް ނަމާދު ކުރުމުގެ ކުރީގަ، މާނަޔަކީ މިސާލަކަށް މީހަކު ކުރީގަ ވުޟޫ ކޮށްގެން ހުރި ކަމުގަ ވެސް، ކުރީގަ ވުޟޫ ކޮށް މި ނަމާދު ކުރަނީ. އެކަމަކު ނަމާދު ކުރުމުގެ ކުރީގަ އަނެއްކާ ދަތް އުނގުޅުން އެއީ ސުންނަތެއް. އެމަ ވުޟޫ ކުރީގަ ދަތް އުނގުޅުން، މި ދަތް އުނގުޅުމުގެ ސުންނަތްކަން އެންމެ ގަދަވެގެންވާ ވަގުތުތައް ވުޟޫގެ ކުރީގަ، ނަމާދުގެ ކުރީގަ، އަދި ޤުރުއާން ކިޔެވުމުގެ ކުރީގަ، އަދި ނިދީން ހޭލޭ ވަގުތު، އެއީ ރޭގަނޑުގެ ނިދި ކަމުގަ ވެސް، އެހެން ނިންޖެއް ކަމުގަ ވެސް، ނިދާފަ މީހާ ތެދުވާ ވަގުތު. ދެން އޭގެ ފަހުގަ އަނގާގަ ވަސް ނުވަތަ އަނގާގެ ރަހަ ތަޣައްޔުރުވެފައިވާ ކޮންމެ ވަގުތެއްގަ. މި ފަސް ވަގުތަކީ ދަތް އުނގުޅުން ސުންނަތްކަން ގަދަވެގެންވާ ފަސް ވަގުތު. ކޮންމެއަކަސް އޭގެ ފަހު މި ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އާލާސްކަންފުޅާ އޮންނަވާ ވަގުތުގަ ވެސް މި ދަތް އުނގުޅުން ދޫކޮށް ނުލައްވާ. ދެން ބައެއް އަޞްޙާބު ބޭކަލުން ރިވާ ކުރައްވާ ގޮތު، ވިދާޅުވާ ގޮތުގަ އެބޭފުޅުންނަށް ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަތްޕުޅުތައް ސާފު ކުރައްވާތީވެ، ދަތް އުނގުޅުއްވާތީވެ، ސިވާކު ބޭނުން ކުރައްވާތީވެ، އެބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާފަ އެބައޮތް ހިސާބުކޮށް އަދަދުވެސް ނުވާހާ ގިނަ އަދަދަކަށް. އެހެންވީމަ މި އިނގެނީ މި ދަތް އުނގުޅުމުގެ މުހިއްމުކަން، އަދި ސިވާކު ބޭނުން ކުރުމުގެ މުހިއްމުކަން. އާދެ، ދެން މި ސިވާކަކީ މި އާއްމު ގޮތެއްގަ ސިވާކަކަށް ބޭނުންކޮށް މި އޮންނީ އިރާކު އޭ ކިޔާ ވައްތަރެއްގެ ގަހެއްގެ ދަނޑިކޮޅެއް. ދެން މި ޒަމާނުގެ ސައިންޓިސްޓުން ހޯދާ ހޯދުންތަކުން އެނގިފައިވަނީ މި އަޅުގަނޑުމެން މި ބޭނުންކޮށް އުޅޭ ދަތް އުނގުޅާ ބޭނުންކޮށް އުޅޭ ޓޫތް ޕޭސްޓުގަ ހުންނަ މުހިއްމު ބައިތައް، ކެމިކަލް ބައިތައް މިދެންނެވި އިރާކު ދަނޑީގަ ހުންނަ ކަމަށް. ހަމަ ކޮންމެއަކަސް މި ސިވާކްގެ ގޮތުގަ އިރާކު ބޭނުން ކުރުން އެއީ ހަމަ ކަނޑައެޅިގެން ސުންނަތެއް. ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެއް. އަދި ދެން ތިންވަނަޔަށް ވުޟޫގެ ސުންނަތަކީ ވުޟޫ ދޮވުމަށް ފެށުމުގަ އެންމެ ފުރަތަމަ ދެއަތްތިލަ ތިން ފަހަރު ދޮވެލުން. އެންމެ ފުރަތަމަ ވުޟޫ ކުރަން ފެށުމުގެ ކުރީގަ ދެއަތްތިލަ ދޮވެލާނެ، ދޮވެލާފަ ދެން މި ވުޟޫއަށް މި ފައްޓަނީ. އެއީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެފަވަނީ، އައުސް އިބްނި އައުސް އައްޘަޤަފީ ރިވާ ކުރައްވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، رأيت رسول الله صلى الله عليه وسلم توضأ فاستوكف ثلاثا. އައުސް އިބްނި އައުސް އައްޘަޤަފީ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ދެކެވަޑައިގަތީމޭ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވުޟޫ ކުރައްވާ ތަން، އަދި އެކަލޭގެފާނު އެ ވުޟޫ ކުރެއްވި ވަގުތުގަ، އެ ވުޟޫ ކުރައްވަން ފެއްޓުމުގެ ކުރީގަ އެކަލޭގެފާނުގެ ކައްފު މި ދެއަތްތިލަ އެންމެ ފުރަތަމަ ތިން ފަހަރު ދޮންނެވިއޭ. މީ ރަސޫލުﷲގެފާނުގެ މި ސުންނަތުގަ ހިމެނިގެންވާ ކަމެއް. އަދި އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވަނީ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ނިދާ ހޭލާފިއްޔާ އޭނަ މީހެއްގެ އަތް ދޮވުމަށް. އެހެންމަ ނިދާ ހޭލާފިއްޔާ އަތް ދޮވުން އެއީ އަޅުގަނޑުމެންނަށްޓަކާ ސުންނަތެއް. އަދި ޚާއްޞަ ގޮތެއްގަ ވުޟޫ ކުރަން ފަށާއިރު، ވުޟޫ ކުރަން ފެށުމުގެ ކުރީގަ ދެއަތްތިލަ ތިން ފަހަރު ދޮވުން އެއީ ސުންނަތެއް. ދެން އަނެއް ސުންނަތަކީ ހަތަރުވަނަޔަށް މަޟްމަޟަ. އާދެ، ފެން އަނގަޔަށްލުމަށްފަހުގަ، އެ ފެން އަނގައިގެ ތެރޭގަ ޙަރަކާތް ކުރުމަށްފަހުގަ އެ ފެން އުކާލުން. އެއީ މަޟްމަޟަ. އެއީ ލަޤީޠު އިބްނި ޞުބްރަ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަނީ، أن النبي صلى الله عليه وسلم قال: إذا توضأت فمضمض. ތިބާ، ލަޤީޠު އިބްނި ޞުބްރާ ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިބާ ވުޟޫ ކުރާ ކަމުގަ ވާނަމަ މަޟްމަޟަ ކުރާށޭ. މަޟްމަޟަ ކުރުމަކީ ކުރިން ދެންނެވި ފަދައިން އަނގަޔަށް ފެންލުމަށްފަހުގަ، އެ އަނގައިގަ ފެން ޙަރަކާތްކޮށްލުމަށްފަހުގަ، އެ އަޅުގަނޑުމެންގެ ކޮލުގައި ތަޅުވާލުމަށްފަހުގަ ދެން އެ ފެން އުކާލުން. އެހެންމަ ވުޟޫ ކުރާ ކަމުގަ ވާނަމަ ތިބާ މަޟްމަޟަ ކުރާށޭ. މި އިނގެނީ ވުޟޫގެ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތަކަށް އެއީ މުސްތަޙައްބު ކަމެއްކަން. ދެން މިތާނގަސް ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ. މަޟްމަޟައަކީ އަދި މީގެ ފަހަތަށް މިއަންނަ ނޭފަތް ދޮވުން އިސްތިންޝާޤަކީ އެއީ ޙަންބަލީ މަޛްހަބުގަ ފަރްޟެއް. ޙަންބަލީ މަޛްހަބުގަ މިކަން މިނިވަން ފަރްޟަކަށް ވެފަ އޮންނަނީކީ ނޫން. އެކަމަކު ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ އަނގަޔާ ނޭފަތާ މީ މޫނުގެ ބައިތަކެކޭ. އެހެންމާ މޫނު ދޮވުމުގެ ތެރޭގަ އަނގަ ދޮވުމާ ނޭފަތަށް ފެންލުމާ ހިމެނޭ. އެހެންމާ މޫނު ދޮވުމަކީ ފަރްޟެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ އަންގަވާ، يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم. ތިބާ މީހުން ނަމާދު ކުރުމަށް ތެދުވެއްޖިއްޔާ، ދެން މި އަންގަނީ ވުޟޫ ކުރުމަށް. ވުޟޫ ކުރުމަށް އެންގެވުން ފަށްޓާފަ މިވަނީ، فاغسلوا وجوهكم، ތިބާ މީހުންގެ މޫނުތައް ދޮންނާށޭ. އެހެންމާ މޫނު ދޮވުން އެއީ ފަރްޟެއް. ދެން ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަނގަޔާ ނޭފަތާ މީ މޫނުގެ ބައިތަކެއް. އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރާ ކަމަށް އަނގަޔާ ނޭފަތާ މި ހުންނަނީ މޫނުގަ. އެހެންނަމަވެސް ބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ އަނގައިގެ އެތެރެޔާ ނޭފަތުގެ އެތެރެޔާ ދޮވުން އެއީ މޫނު ދޮވުމުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް ކަމަށް. އެހެންމާ ބޭފުޅުންގެ އަރިހުގަ މަޟްމަޟާޔާ އިސްތިންޝާޤާ ނުކޮށް ކުރެވޭ ވުޟޫއަކީ އެއީ ޞައްޙަ ވުޟޫއެއް ނޫން. އެހެންނަމަވެސް އެހެން މަޛްހަބުތަކުގެ ބޭފުޅުން ވިދާޅުވަނީ އަނގަޔާ ނޭފަތާ އެއީ މޫނުގެ ބައިތަކެއް ކަމުގަ ވިޔަސް އޭގެ އެތެރޭ ބައި އަޅުގަނޑުމެން ދޮވުން އެއީ މޫނު ދޮވުމުގެ ތެރޭގަ ހިމެނޭ ކަންތަކެއް ނޫނޭ. އެހެންމާ މަޟްމަޟާޔާ އިސްތިންޝާޤް އެއީ އަނގަ ދޮވުމާ ނޭފަތަށް ފެންލުމާ ހިމެނޭނީ މި މުސްތަޙައްބު ކަންތައްތަކުގެ ތެރޭގަ. އަދި ދެން ހަތަރުވަނައިން އެއީ މަޟްމަޟާ ކަމުގަ ވާނަމަ، ފަސްވަނައިން އިސްތިންޝާޤާ އިސްތިންސާރް އެއީ ނޭފަތަށް ފެންލުން. އިސްތިންޝާޤް ނޭފަތަށް ފެން ދަމާލުން. އިސްތިންސާރް އެ ދަމާލޭ ފެންތައް ނޭފަތުން ބޭރުކޮށްލުން. މިފަދައިން ކަންތައް ކުރުން. އާދެ، ތިން ފަހަރަށް ނޭފަތުގަ ފެންލުން. މި ނޭފަތުގަ ފެންލުން މީ ކުރިން ދެންނެވުނު ފަދައިން ޙަންބަލީ މަޛްހަބުގައި މޫނު ދޮވުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެންމާ އެއީ ވުޟޫގެ ރުކުންތަކުގެ ތެރޭގަ ގުނެވިގެން ދާނެ ކަމެއް. އެހެންނަމަވެސް އެހެން މަޛްހަބުތަކުގަ އެއީ މުސްތަޙައްބު ކަމެއް. އަބޫ ހުރައިރާ ރިވާ ކުރައްވަނީ، ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ކަމަށް، إذا توضأ أحدكم فليجعل في أنفه ماء ثم ليستنثر. އަބޫ ހުރައިރާ ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ތިބާ މީހުންގެ ތެރެއިން މީހަކު ވުޟޫ ކުރާ ކަމުގަ ވާނަމަ، ނޭފަތަށް ފެން ލާހުށި ކަމެއް، އަދި ފެން ލުމަށްފަހުގަ އެ ފެން ނޭފަތުން ނެރެލާހުށި ކަމެއް. އެހެންމާ ނޭފަތަށް ފެން ލުމަކީ، އަދި ފެން ލުމަށްފަހުގަ އެ ފެން ނެރެލުމަކީ އެއީ ވުޟޫގެ ސުންނަތްތަކުގެ ތެރޭގަ ހިމެނިގެން ވާ ކަމެއް. ކޮންމެއަކަސް ކުރިން ދެންނެވުނު ލަޤީޠު އިބްނު ޞުބްރާ ރިވާކުރައްވާފަ އެހެން ޙަދީޘް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ވުޟޫ ކުރުމާ ބެހޭގޮތުން އެކަލޭގެފާނު، އާދެ، ލަޤީޠު އިބްނު ޞުބްރާ ރަސޫލުﷲ ވުޟޫއާ ބެހޭގޮތުން ދެއްވާފަ އިރްޝާދުތަކުގެ ތެރޭގަ ހިމެނޭ، ރަސޫލުﷲ އަރިހުގަ ލަޤީޠު އިބްނު ޞަބްރާ ދަންނަވަނީ، يا رسول الله أخبرني عن الوضوء. ވުޟޫއާ ބެހޭގޮތުން ތިމަން އަޅުގަނޑަށް ޚަބަރު ދެއްވާށޭ. ލަޤީޠު އިބްނު ޞަބްރާ އެ ކިޔާ އަޞްޙާބު ބޭކަލަކު ރަސޫލުﷲ ގެފާނަށް ދަންނަވަނީ. ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރައްވާ އެކަލޭގެފާނު މި ލަޤީޠު އިބްނު ޞަބްރާ ދެއްވާ އިރްޝާދުގެ ތެރޭގަ ފައްޓަވާފަ މިއޮންނަނީ، قال: أسبغ الوضوء وخلل بين الأصابع وبالغ في الاستنشاق إلا أن تكون صائما. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ދެއްވާ އިރްޝާދުގަ މިވަނީ، أسبغ الوضوء، ވުޟޫ ކުރާއިރުގަ ފެން ލާންޖެހޭ ތަން ގުނަވަންތަކަށް ފުރިހަމަޔަށް ފެން ލާށޭ. ދެން وخلل بين الأصابع، އިނގިލިތަކުގެ ދެމެދު ވިނުވާލާށޭ. ދެން وبالغ في الاستنشاق إلا أن تكون صائما، ނޭފަތަށް ފެންލުމުގަ ނިކަން ބޮޑަށް އެކަންތައް ކުރާށޭ. މާނަޔަކީ ނިކަން ބޮޑަށް ނޭފަތަށް ފެން ދަމާލާފަ އެކަން ކުރާށޭ. އެއީ ތިބާ ރޯދަޔަށް ހުރި ކަމުގަ ނުވާނަމައޭ. މާނަޔަކީ އަޅުގަނޑުމެން މަޟްމަޟާ ކުރާއިރު، އިސްތިންޝާޤު ކުރާއިރު އެކަންތައް ނިކަން ބޮޑަށް ކުރުން އެދެވިގެންވޭ. އެއީ އަނގާގެ ތެރެ ސާފު ކުރުމަށްޓަކާ، ނޭފަތުގެ ތެރެ ސާފު ކުރުމަށްޓަކާ. އެކަމަކު މަޟްމަޟާގަވެސް އަދި އިސްތިންޝާޤުގަވެސް މުބާލަޣާ ނުކުރަންވީ ރޯދަޔަށް ހުރި މީހަކު ނަމަ. ރޯދަޔަށް ހުރިނަމަ މުބާލަޣާ ނުކުރަންވީ، އެކަންތައް މާ ބޮޑަށް ނުކުރަންވީ. މާނަޔަކީ ނޭފަތަށް ފެން ދަމާލުމުގަ މާ ބޮޑަށް ފެން ދަމާލާގެން ގޮސް އެ މި ކަރުތެރެއަށް ގޮސް މައިދާއިން ވާސިލްވާ ކަހަލަ ގޮތަކަށް އެކަންތައް ނުކުރަންވީ. އެކަމަކު މަޟްމަޟާޔާ އިސްތިންޝާޤް ބޭނުން ކަމެއް އެއީ ރޯދަޔަށް ހުރި މީހާގަވެސް. ކުރިން ދެންނެވުނު ފަދައިން ރޯދަޔަށް ހުންނަ މީހާއަށްޓަކާ އޭނަ ކޮންމެ ވަގުތެއްގަވެސް އޭނަ ވުޟޫ ކުރި ކަމުގަވިޔަސް އޭނަ މަޟްމަޟާ ކުރަން ޖެހޭނެ، އިސްތިންޝާޤް ކުރަން ޖެހޭނެ. ވަކި ވަގުތެއްގަ މަޟްމަޟާ ނުކުރުން ނުވަތަ ދޫކޮށްލުމެއް ނޯންނާނެ. ރޯދަޔަށް ހުންނަ މީހާވެސް މަޟްމަޟާ އަނގަޔަށް ފެންލާ، އެ އަނގާގެ ހަރަކާތް ކުރުމަށްފަހު އޮކާލަން ޖެހޭނެ. އަދި ހަމަ އެފަދައިން ނޭފަތަށް ފެން ދަމާލާ ފެން ނެރެލަން ޖެހޭނެ. އެގޮތަކަށް ވެސް މަޟްމަޟާޔާ އިސްތިންޝާޤް ދޫކޮށްލުން، ރޯދަޔަށް ހުންނަ މީހާ ދޫކޮށްލުން އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެހެންނަމަވެސް ރަނގަޅު ގޮތަކީ އެކަމުގަ މުބާލަޣާ ނުކުރުން. މުބާލަޣާ ކުރުން މިއޮތީ މަނާވެފަ. އެ މުބާލަޣާ ކުރީމަ، މާނަޔަކީ މުބާލަޣާ ކުރުމަކީ އެކަމުގަ އެކަންތައް މާ ބޮޑަށް ކުރުން. އެކަންތައް އެދެވިގެންވާ ވަރަށްވުރެ ބޮޑަށް ކުރުން. އެކަމަކު ރޯދަޔަށް ނުހުންނަ މީހާ މުބާލަޣާ ވެސް ކުރަންވީ. އެކަންތައް ވަރަށް ބޮޑަށް ކުރަންވީ. އޭރުން ނޭފަތް ބޮޑަށް ސާފުވާނެ، އަނގާތެރެ ބޮޑަށް ސާފު ޠާހިރު ވެގެން ދާނެ. ދެން ހަވަނަޔަށް تخليل اللحية، އެ މި ތުނބުޅީގެ އިސްތަށިތައް ވިނަވާލުން. ތުނބުޅީގެ އިސްތަށިތަކުގެ ތެރެއިން އިނގިލި ވައްދާލުމަށްފަހުގަ އެ އިނގިލިން އިސްތަށިތައް ވިނަވާލުން. ނުވަތަ އިސްތަށިތަކުގެ ތެރެއިން އިނގިލި ވައްދާލުން. އެއީ ޢުޘްމާނުގެފާނު ރަޟިޔަﷲ ޢަންހު ވައަރްޟާހު، އެކަލޭގެފާނު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ވުޟޫގެ ސިފަފުޅުތައް ބަޔާންކޮށްދެއްވިއިރުގަ ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم كان يخلل لحيته. ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާ އިރުގަ އެކަލޭގެފާނުގެ ތުނބުޅިފުޅު ވިނަވާލައްވާ ކަމުގަ ވޭ. އަދި އަނަސްގެފާނު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم كان إذا توضأ أخذ كفا من ماء فأدخله تحت حنكه فخلل به. އަނަސްގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވާ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ފެން އަތްގޮށްޓެއް ނަންގަވާ، އެ ފެން އަތްގޮށި ދަތްދޮޅީގެ ދަށަށް ލައްވާފަ، ދެން އެ މި އެކަލޭގެފާނުގެ އަތްޕުޅު މި ތުނބުޅީގެ އިސްތަށިތަކުގެ ތެރެއަށް ލައްވާ، ތުނބުޅީ އިސްތަށިތައް ވިނަވާލައްވައޭ. މާނަޔަކީ މިހާރު ފެން އަތްގޮށްޓެއް ނަންގަވާފަ، ދަތްދޮޅީގެ ދަށުން އެ ދަތްދޮޅީގެ ދަށަށް މި އެ ފެން އަތްގޮށި ލައްވާފަ، ތުނބުޅީގެ އިސްތަށިތައް ވިނަވާލައްވައޭ. މި ދެން އެހެން ކަންތައް ކުރައްވާފަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވައޭ، هكذا أمرني ربي عز وجل. ތިމަން ކަލޭގެފާނުގެ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ޢައްޒަ ވަޖައްލަ އަމުރު، ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރެއްވީ މިގޮތަށް ކަންތައް ކުރުމަށޭ. އެހެންވީމަ މީ އިނގޭ އެއްޗަކީ ތުނބުޅީގެ އިސްތަށިތައް ވިނަވާލުން އެއީ ވުޟޫގެ ސުންނަތް މުސްތަޙައްބު ކަންތައްތަކުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއްކަން. ދެން ހަތްވަނަޔަށް އިނގިލިތައް، ފައިގެ ވެސް އަދި އަތުގެ ވެސް އިނގިލިތައް ވިނަވާލުން. ޢަބްދުﷲ އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم قال، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، إذا توضأت فخلل أصابع يديك ورجليك. ތިބާ ވުޟޫ ކުރާ ކަމުގަ ވާނަމަ، ތިބާގެ އަތުގެ އިނގިލިތަކާ އަދި ފައިގެ އިނގިލިތައް ވިނަވާލާ ހުށިކަމޭ. ވިނަވާލުން މިދަންނަވަނީ އަތުގެ އިނގިލިތަކުގެ ދެމެދަށް އަނެއް އަތުގެ އިނގިލިތައް ވައްދާލުން، ހަމަ ފައިގެ ވެސް އިނގިލިތަކުގެ މެދަށް މި އަތުގެ އިނގިލިތައް ވައްދާލުން. އެއީ އެ އިނގިލިތަކުގެ މެދަށް ފެން ވާސިލުވުން ފަސޭހަ ކުރުމަށްޓަކާ. ދެން ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ، ވުޟޫގެ ފަރުޟުތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކެމުން ދިޔައިރުގަ އަޅުގަނޑަށް ދެންނެވިފަ އޮންނާނީ މާލިކީ މަޒްހަބުގަ އަތުގެ އިނގިލިތައް ވިނަވާލުން އެއީ ފަރުޟެއް. ފައިގެ އިނގިލިތައް ވިނަވާލުން އެއީ ފަރުޟެއް ކަމުގަ ބޭފުޅުން ދެކެވަޑައެއް ނުގަންނަވާ. އެކަމަކު ހަމައެކަނި ފެން ވާސިލުވުމުން އެއޮތީ ނިމިފަ. އެކަމަކު އަތުގެ އިނގިލިތައް ކޮންމެ އަތަކުން ވެސް އަނެއް އަތުގެ އިނގިލިތައް، ދެމެދަށް އިނގިލިތައް ވައްދާލާ ވިނަވާލުން ޖެހޭނެ އެއީ މާލިކީ މަޒްހަބުގަ. އަށްވަނަޔަށް تثليث الغسل، ތިންފަށް ކުރުން. މާނައީ މި ގުނަވަންތައް ދޮވުމުގަ ތިން ފަހަރުން ތިން ފަހަރުން ދޮވުން. މީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަންތައް ކުރައްވާފައިވާ ގޮތް. އެކަލޭގެފާނު ކިބައިން އައިސްފަވާ އެތަން ޙަދީޘްފުޅެއްގަ ރަސޫލުﷲ ގެފާނު މި ގުނަވަންތައް ދަންނަވާއިރުގަ، އެ ދަންނަވާ ގުނަވަންތައް ތިން ފަހަރު ދަންނަވާ ކަމަށް ރިވާވެގެން އައިސްފަވޭ. ޢަމްރު އިބްނު ޝުޢައިބް އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ކިބައިން، ދެން އެކަލޭގެފާނުގެ ކާފާފުޅުގެ ކިބައިން ރިވާ ކުރައްވަނީ، جاء أعرابي إلى رسول الله صلى الله عليه وسلم يسأله عن الوضوء فأراه ثلاثا ثلاثا. އަޢްރާބީންގެ މީހަކު ރަސޫލުﷲ ގެފާނުގެ އަރިހަށް އައިސް ވުޟޫއާ ބެހޭގޮތުން ސުވާލު ކުރީމަ، ރަސޫލުﷲ ގެފާނު އެކަލޭގެފާނު ވުޟޫ ކުރައްވާފަ އޭނައަށް އެ ވުޟޫ ކުރެއްވި ތަން ދެއްކެވި. ދެއްކެވިއިރުގަ އެކަލޭގެފާނު ވުޟޫ ކުރެއްވި ކޮންމެ ގުނަވަނެއް ދޮންނެވިއިރުގަ ތިން ފަހަރު ދަންނަވާގެން. ދެން ޢުޘްމާނުގެފާނު ރަސޫލުﷲ ގެފާނުގެ ވުޟޫ ޢުޘްމާނުގެފާނުގެ އެކުވެރީންނަށް ދެއްކެވިއިރުގަ އެކަލޭގެފާނު ވުޟޫ ކުރެއްވި ހަމަ ކޮންމެ ގުނަވަނެއް ތިން ފަހަރު މި ދޮންނެވި. ދެން ޢުޘްމާނުގެފާނު މިކަންތައް މި ކުރެއްވީ ރަޟިޔަﷲ ޢަންހު ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާފައިވާ ގޮތަށް. އެހެންވީމަ ދޮންނަން ޖެހޭ ހުރިހާ ގުނަވަނެއް ވެސް ތިން ފަށް ކުރުން އެއީ ސުންނަތެއް މުސްތަޙައްބު ކަމެއް. އެކަމަކު، ރަސޫލުﷲ ގެފާނު ކަންތައް ކުރައްވާފަ އެބަހުރި އެ ދޮންނަން ޖެހޭ ގުނަވަންތައް އެއްފަހަރު ދޮންނަވާގެން ވުޟޫ ކުރައްވާފަ، އަދި ދެފަހަރު ދޮންނަވާގެން ވުޟޫ ކުރައްވާފަ، އަދި ތިން ފަހަރު ދޮންނަވާގެން ވުޟޫ ކުރައްވާފަ. އެހެންވީމަ ތިން ފަހަރު ދޮވުން އެއީ އެއްގޮތަކަށް ވެސް ފަރުޟެއް ނޫން، ވާޖިބެއް ނޫން، އެކަމަކު އެއީ މުސްތަޙައްބު ކަމެއް. އެހެން ބައެއް ފަހަރު އެއްފަހަރު ދޮވުން އެއީ މައްސަލައެއް ނޫން. އެހެންވީމަ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެގޮތަށް ކަންތައް ކުރައްވާފަ އެބައި، ދެފަހަރު ވެސް ދޮންނަވާފަ އެބައި، ތިން ފަހަރު ވެސް ދޮންނަވާފަ އެބައި. ދެން ބޮލާ ބެހޭ ގޮތުން އައިސްފައިވާއިރުގަ، ބޮލުގަ މި ފެން ދޮވުމެއް ނެވޭ، އެކަމަކު ބޮލުގަ މިވަނީ ފެން ފުހުން. ގިނަ ރިވާޔަތްތަކުގަ ވުޟޫއާ ބެހޭ ގޮތުން އައިސްފަ ހުންނަ ގިނަ ރިވާޔަތްތަކުގަ މި ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ވާރިދުވެފަ ހުންނަ ރިވާޔަތްތަކުގަ އެކަލޭގެފާނު މި ދޮންނަން ޖެހޭ ގުނަވަންތައް ތިން ފަހަރު ދޮންނެވި ކަމުގަ ވިޔަސް، ގިނަ ރިވާޔަތްތަކުގަ އަބަދުވެސް އޮންނަނީ ބޮލުގަ ފެން ފުހުން އެންމެ ފަހަރަކު. އެހެންވީމަ ބޮލުގަ ފެން ފުހުން، އެއްފަހަރު ފެން ފުހުން އެއީ އެންމެ ގިނައިން ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަންތައް ކުރައްވާފައިވާ ގޮތަކީ. އެހެންވީމަ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ބޮލުގަ ފެން ފުހުން އެއީ އެއްފަހަރު ކުރަން ޖެހޭނެ ކަމެއް. ދެން ނުވަވަނައަށް ކަނާއަތުން ފެށުން. ދެންނެވި އަތް ދޮންނައިރުގަ ކަނާއަތުން ފަށާފަ އޭގެ ފަހުގަ ވާއަތް ދޮވުން، އަދި ފާގަވެސް ކަނާތު ފާ ދޮވެފަ ދެން ވާތު ފާ ދޮވުން. މީ ވުޟޫގެ ސުންނަތްތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އަދި ނުވަވަނަ ކަންތައް އަޅުގަނޑުމެން މި ކިޔާ ތަރުތީބުން ނަމަ. އެއީ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ ބެހޭގޮތުން ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ، رضي الله عنها، كان رسول الله صلى الله عليه وسلم يحب التيامن في تنعله وترجله وطهوره وفي شأنه كله. ޢާއިޝަތުގެފާނު رضي الله عنها وأرضاها ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ހުރިހާ ކަމެއްގަވެސް ކަނާތްފަރާތް އިސްކުރުމަށް ލޯބިވެވަޑައިގަންނަވައޭ. އެއީ ރަސޫލުﷲ ގެފާނު އެކަލޭގެފާނު ފައިވާން ޖޯޑުކޮޅު ތުރުކުރެއްވުމުގަ، އަދި އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ޒީނަތްތެރި ކުރައްވާ ފުނާ އެޅުއްވުމުގަ، އަދި އެކަލޭގެފާނު ޠާހިރު ވަޑައިގެންނެވުމުގަ، އަދި ހުރިހާ ކަމެއްގަވެސް ކަނާތް އިސްކުރެއްވުމަށް ނުވަތަ ކަނާތް ފަރާތް އިސްކުރެއްވުމަށް އެކަލޭގެފާނު ލޯބިވެވަޑައިގަންނަވައޭ. އެހެންވީމަ ވުޟޫގަވެސް އަޅުގަނޑުމެންނަށް މުސްތަޙައްބު ކަމެއް ވުޟޫ ކުރާއިރުގަ ކަނާއަތް އިސްކުރުން. ކަނާއަތް އިސްކުރަން ޖެހެނީ ދެ ޙާލަތެއްގައި، އަތް ދޮންނަ ޙާލަތާ ފައި ދޮންނަ ޙާލަތާ. އެހެންނޫނީ ދެން ނޯވޭ ކަނާތް ފަރާތެއް ވާތް ފަރާތެއް. ހިސާބަކީ މޫނު އިންނަނީ އެންމެ މޫނެއް، ބޯ އިންނަނީ އެންމެ ބޮލެއް. އެކަމަކު މި އަތާ ފަޔާ މި ދޮންނަން ޖެހޭ ގުނަވަންތަކުން މި އަނެއް ކަނާތަކާ ވާތަކާ، ކަނާތު ފަޔަކާ ވާތު ފަޔަކާ މި އިންނަނީ. އެހެންވީމަ މި ދެ ޙާލަތުގަ އަބަދުވެސް ފާ ދޮވުމުގަ ކަނާތު ފާ ފުރަތަމަ ދޮވެފަ ދެން ވާތު ފާ، އަދި އަތް ދޮވުމުގަ ކަނާ އަތް ދޮވެފަ ދެން ވާ އަތް ދޮންނާނީ. އެހެންނަމަވެސް މީކީ ފަރުޟެއް ނޫން. އަދި ބައެއް ޢިލްމުވެރިން ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ކަންނޭނގެ ދެކެވަޑައިގަންނަވާ ގޮތުގަ ތަރުތީބު ކުރުން އެއީ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ފަރުޟެއް. އެކަމަކު މި ފަރުޟަކީ މި ގުނަވަންތައް އޮތް ތަރުތީބުން އާޔަތުގަ ކީރިތި ޤުރްއާނުގެ ސޫރަތުލް މާއިދާގަ އައިސްފަވާ، ވުޟޫއާ ބެހޭގޮތުން އައިސްފަވާ އާޔަތް، يا أيها الذين آمنوا إذا قمتم إلى الصلاة فاغسلوا وجوهكم. މި އާޔަތުގަ މިވާ ތަރުތީބުން އެންމެ ފުރަތަމަ فاغسلوا وجوهكم، މޫނު ދޮވުން، فاغسلوا وجوهكم وأيديكم، ދެން އެ މޫނަށް ފަހުގަ އަތް ދޮވުން. ދެން އޭގެ ފަހުގަ ބޮލުގަ ފެން ފުހުން، وامسحوا برءوسكم، ދެން އޭގެ ފަހުގަ ފައި ދޮވުން، وأرجلكم إلى الكعبين. އެހެންވީމަ މި ތަރުތީބު މީ ބައެއް ޢިލްމުވެރިން އަރިހުގަ ފަރުޟެއް. އެހެންނަމަވެސް މި ތަރުތީބު ފަރުޟޭ ވިދާޅުވާ ޢިލްމުވެރިން ވެސް މި ކަނާތާ ވާތް އެއީ ކޮންމެހެން ކަނާއަތް ފުރަތަމަ ދޮވެފަ ވާތް ފަހުން ދޮންނަން ޖެހޭނެ ކަމަށް މި ތަރުތީބު އެއީ ފަރުޟެއް ކަމަކަށް ދެކެވަޑައެއް ނުގަންނަވާ. މާނައަކީ އަތް ދޮވުމުގަ ފުރަތަމަ ވާ އަތް ދޮވެފަ ދެން ކަނާއަތް ދޮވުނު ކަމުގަ ވެސް ވުޟޫ ޞައްޙަ. މާނައަކީ ކަނާއަތް އިސްކުރުން އެއީ ފަރުޟެއް ނޫނޭ. އެކަމަކު އެއީ މުސްތަޙައްބު ކަމެކޭ. އެހެންވީމަ ވާއަތް އިސްކޮށްފަ، ވާއަތް ފުރަތަމަ ދޮވެފަ ދެން ކަނާއަތް ދޮވުނު ކަމުގަ ވެސް ވުޟޫ ޞައްޙަ. އެކަމަކު މުސްތަޙައްބު ކަމެއް ސުންނަތެއް އޮތީ ދޫކޮށްލައިފަ. އެހެންވީމަ އެންމެ މޮޅު އިތުރު ގޮތް އޮތީ ދޫކޮށްލައިފަ. އެންމެ މޮޅު އިތުރު ގޮތަކީ އަބަދުވެސް ކަނާއަތް ދޮވެފަ ވާއަތް ދޮވުން. ހަމަ އެގޮތަށް ފާގަ ވެސް ވާތު ފާ ދޮވެފަ ދެން ފަހުން ކަނާތު ފާ ދޮވުނު ކަމުގަ ވެސް ވުޟޫ ޞައްޙަ. އެއީ ވުޟޫގެ ފަރުޟުތަކުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް ނޫން ކަނާއަތު ފާ އިސްކުރުމަކީ. އެހެންނަމަވެސް އެއީ މުސްތަޙައްބު ކަމެއް. އެހެންމަ އޮތީ މުސްތަޙައްބު ކަމެއް މަންދޫބު ކަމެއް ދޫކޮށްލައިފަ. އެހެންމަ އެންމެ މޮޅު އިތުރުގަ ދޫކޮށްލެވުނީ، މޮޅު އިތުރުގަ ދޫކޮށްލެވުނު ކަމުގަ ވެސް އިރާދަކުރެއްވިޔާ ވުޟޫ ޞައްޙަ. ދެން 10 ވަނަޔަށް ވުޟޫގެ ސުންނަތްތަކުގެ ތެރޭގަ އަދި އޭގެ ކުރިން، ކަނާ އިސްކުރުމާ، ނުވަތަ ކަނާ އަތުފާ އިސްކުރުމާ ބެހޭގޮތުން އައިސްފާ ޙަދީޘް، ރަސޫލުﷲ ފާން ޙަދީޘް ކުރައްވަނީ، إذا لبستم وإذا توضأتم فابدؤوا بأيمانكم. ތިބާމީހުން ފޭރާން ލާ އިރުގަ، އަދި ތިބާމީހުން ވުޟޫ ކުރާ އިރުގަ، ކަނާތް ފަރާތް އިސްކުރާ ހުށިކަމެއް. އަދި މީ ޞައްޙަ ޙަދީޘެއް، އިމާމް އަޙްމަދު، އަބޫ ދާވޫދު، ތިރްމިޛީ، ނަސާއީ މިހުރިހާ ބޭފުޅުން ރިވާ ކުރައްވާ. އަދި ދެން 10 ވަނަޔަށް، ވުޟޫގެ މުސްތަޙައްބު ކަންތައްތަކުގެ ތެރެއިން 10 ވަނަޔަށް الدلك، އެއީ އަތް އުނގުޅާލުން. ވުޟޫގެ ގުނަވަންތަކުގަ، ދޮންނަ ގުނަވަންތަކުގަ އަތް އުނގުޅާލުން. އެއީ މުސްތަޙައްބު ކަންތައްތަކުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް. އަދި އަޅުގަނޑުމެން މި ވުޟޫގެ ނިންމާފަ އަޅުގަނޑުމެން ހިނާގަތުމުގެ ބާބަށް ދާއިރުގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނެ، ދިމާވާނެ ހިނާގަތުމުގަ ވެސް މި އަތް އުނގުޅާލުން، މުޅި ގާގަ އަތް އުނގުޅާލުން އެއީ ގިނަ ޢިލްމުވެރިންގެ އަރިހުގަ މުސްތަޙައްބު ކަމެއް. އެކަމަކު އިމާމް މާލިކްގެ އަރިހުގަ އެއީ ވާޖިބެއް. ހިނާގަތުމަށްޓަކާ މުޅި ހަށިގަނޑުގަ ޖެހޭނެ އޭނަ އަތް އުނގުޅާލަން، ގާ އުނގުޅާލަން ވާހަކަ. އަތް އުނގުޅާލީމަ އޭނަ މި ދޮވުމުގެ އާދެ ހިނާގަތުމުގެ ފަރުޟު އަދާކުރެވިގެން ދާނެ. އެކަމަކު، މި އެހެން ޖުމްހޫރުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ދޮވުމަށްޓަކާ އަތް ނޫނގުޅި ކަމުގަ ވެސް ދޮވުން އޮތީ ފެން އޮހޮރާލުމުން އޮތީ ދޮވެވިފަ. ކޮންމެއަކަސް ވުޟޫގަ ވެސް މި އަތް އުނގުޅާލުން އެއީ މުސްތަޙައްބު ކަމެއް. އެ ކީއްވެގެންތޯ؟ އެއީ އަތް އުނގުޅާލީމަ އެ ފެން ޖެހުމަށް ބޮޑަށް މަގު ތަނަވަސްވެގެން ދާނެ، މަގު ފަހިވެގެން ދާނެ، ފެން ޖެހުން ފަސޭހަވާނެ. ދެން އަނެއް ކަމަކީ، އިމާމް މާލިކްގެ މަޒްހަބުގަ މި ހިނާގަތުމުގަ އެބޭފުޅުން ވިދާޅުވަނީ، މި އަތް އުނގުޅާލުން އެއީ ހިނާގަތުމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެކޭ. އެބޭފުޅުން ވިދާޅުވަނީ ކީއްވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ހިނާގަތުމަށް. ހިނާގަތުމަކީ ހަށިގަނޑު ދޮވުން. މީހުން އެބޭފުޅުން މިހާރު ވުޟޫގަ ވެސް މި އޮންނަނީ ބައެއް ގުނަވަންތައް ދޮވުން. އެމަ އެބޭފުޅުން ވިދާޅުވަނީ ފެން އޮހޮރާލުމަކީ އެއީ ދޮވުމެއް ނޫނޭ. ބާކީ މީހަކު އެއްޗެއްގެ މައްޗަށް ފެންކޮޅެއް އޮއްސާލީމަ، ފެންފޮދެއް އޮއްސާލީމަ އެ ނުވާނެ ދޮވެވުނީ ކަމަކަށް. ދޮވުނު ކަމަށް ވާނީ އެންމެ ކުޑަވެގެން އެ ގުނަވަނުގެ މަތީގަ އަތް ހިންގާލުމޭ. ހިސާބަކީ އަރަބި ބަހުގަ އަދި އަޅުގަނޑަށް ހީވާ ދިވެހި ބަހުގަ ވެސް ބާކީ އެއްޗެއްގެ މައްޗަށް ފެން އެއްޗެއް އޮއްސާލީމަ އެކަން ނުކިޔާނެ ދޮވުމެކޭ. އެމަ ދޮވުމޭ ކިޔާނެ އޭގަ އަތް އުނގުޅާލީމަ. އެހެންމަ ދޮވުމަކީ، ހިނާގަތުމަކީ ދޮވުމެއް. އެ ހަށިގަނޑު ދޮވެލުން. އެހެންމަ ދޮވުމަކަށް ވާނީ އަތް އުނގުޅާލީމަ. އެހެންމަ އިމާމް މާލިކްގެ މަޒްހަބުގަ އަތް އުނގުޅާލުން ދޮންނަން ޖެހޭ ގުނަވަންތަކުގަ އަތް އުނގުޅާލުން އެ ކޮންމެ ކުރަން ޖެހޭ ކަމެއް. އެކަމަކު ޖުމްހޫރުން އަރިހުގަ، ޖުމްހޫރުން ވިދާޅުވަނީ ފެން އަޅާލުމަކީ އެއީ ދޮވުމެކޭ. ބާކީ އަތް ނޫނގުޅި ކަމުގަ ވެސް އެއީ ދޮވުމެކޭ. އެހެންމަ އަތް އުނގުޅާލުން އެއީ ފަރުޟެއް ނޫނޭ، އެކަމަކު އެއީ ސުންނަތެކޭ، އެއީ މުސްތަޙައްބު ކަމެކޭ. އެހެންމަ ވުޟޫގަ ޖުމްހޫރުންގެ އަރިހުގަ އަތް އުނގުޅާލުން މިދެންނެވީ ދޮންނަން ޖެހޭ ގުނަވަންތަކުގަ، މޫނުގަ، އަތުގަ، ފައިގަ އަތް އުނގުޅާލުން އެއީ މުސްތަޙައްބު ކަމެއް. މާނައަކީ އަޅުގަނޑުމެން ފެން އިސްކުރަކާ ދިމާކޮށްލާފަ، އަތް އެ ފެން އިސްކުރު ދަށަށް ލާފަ، މުޅި އަތުގަ ފެން ޖައްސާލީމަ އޮތީ ދޮވެފަ، އެނަމަވެސް އަތް އުނގުޅާލީމަ އެ އަޅުގަނޑުމެންނަށް މި ވުޟޫގެ ސުންނަތް ލިބިގަނެވޭ ކަމަށް ވާނެ. އެ ކީއްވެގެންތޯ؟ ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެގޮތަށް އެކަން ކުރައްވާފަ ވަނީ. އެކަލޭގެފާނުގެ ވުޟޫއާ ބެހޭ ގޮތުން، ޢަބްދުﷲ އިބްނު ޒައިދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم أتي بثلثي مد، أتى بثلثي مد فتوضأ فجعل يدلك ذراعيه. ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުއްދެއްގެ ތިންބައިކުޅަ ދެބައިގެ މިންވަރު ފެން ގެންނެވުމަށް ފަހުގަ، އެކަލޭގެފާނު އެއިން ވުޟޫ ކުރަން ފެއްޓެވިއޭ. ދެން ވުޟޫ ކުރެއްވި އިރުގަ އެކަލޭގެފާނުގެ އަތްޕުޅުގަ، އަތުގަ އަނެއް އަތް އުނގުޅައްވަމުން ގެންދެވިއޭ. ދެން ހަމަ އަނެއް އެހެން ރިވާޔަތެއްގަ ޢަބްދުﷲ އިބްނު ޒައިދު ވިދާޅުވަނީ، أن النبي صلى الله عليه وسلم توضأ فجعل يقول هكذا يدلك. ރަސޫލުﷲ ފާން ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވުޟޫ ކުރައްވަމުން އެކަލޭގެފާނު ވިދާޅުވިއޭ މިފަދައިންނޭ. އަނެކީ މިފަދައިން ކަންތައް ކުރާށޭ. އެހެން ވިދާޅުވަމުން ގެންދެވި އިރުގަ ރަސޫލުﷲ ފާނު އެކަލޭގެފާނުގެ އަތްޕުޅުގަ އަނެއް އަތްޕުޅު ކާއްތަވަމުން، މާނައަކީ އަތް އުނގުޅައްވަމުން ގެންދެވިއޭ. މި އިނގޭ އެއްޗަކީ މި އަތް އުނގުޅުން އެއީ މުސްތަޙައްބު ކަމެއްކަން. 11 ވަނަޔަށް އަލްމުވާލާ. އާދެ، ކޮންމެ ގުނަވަނެއް ދޮވުމަށް ފަހުގަވެސް ހަމަ އެއާ ވިދިގެން އަނެއް ގުނަވަނެއް ދޮވުން. މީ ކުރިންވެސް އަޅުގަނޑުމެންނަށް އެނގިފަ އޮންނާނެ ބައެއް ޢިލްމުވެރިން އަރިހުގަ މީ ފަރުޟެއް، އަނެއް ބައެއް ޢިލްމުވެރިން އަރިހުގަ މީ މުސްތަޙައްބު ކަމެއް. ކޮންމެއަކަސް މުސްތަޙައްބު ކަމަކަށްވުރެން ދަށަކަށް މިކަމެއް ނުދާނެ. އެއީ ވުޟޫ ކުރުމަށްފަހުގަ ހަމަ އެއް ގުނަވަނެއް ދޮވުމަށްފަހުގަ އެއާ ވިދިގެން އަނެއް ގުނަވަނެއް ދޮންނަން ޖެހޭނެ. އެދެމެދުގަ މާބޮޑު މެދުކެނޑުމެއް އައިސްގެން ނުވާނެ. ދެން ކިހާ ބޮޑަކަށްތޯ، ކިހާ ދުރުމިނަކަށް މި މެދުކެނޑިގެން ދިގުވެގެން ދިޔާމަތޯ މެދުކެނޑުމަކަށް މިވަނީ؟ ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ އެއް ދޮންނަ އެއް ގުނަވަނެއް ދޮވެފަ، އެއް ގުނަވަނުގަ ހުރި ފެން ހިކުމުގެ ކުރީގަ އަނެއް ގުނަވަނެއް ދޮންނަން ޖެހޭނެ. ދެން މީގަ އެކަމަކު އެންމެ ރަނގަޅު ރައުޔަކީ އާދަކާދަޔަށް ޢުރުފަށް އެކަންތައް ދޫކޮށްލުން. މާނައަކީ އާދަކާދައިގެ ގޮތުން މީހުން އެކަށައަޅާފަ އޮންނާނެ މިސާލަކަށް ވަކިވަރަކަށް ވުރެން ދިގު މުއްދަތަކަށް އެއް ގުނަވަނެއް ދޮވެފަ ދެން އަނެއް ގުނަވަނެއް ދޮވުން ލަސްކޮށްފިއްޔާ އެއޮތީ އޭނަ ވުޟޫކުރުން ދޫކޮށްލާފައި. އެހެން މީހުންނަށް ހީވާ ވަރަށް ލަސްކޮށްފިއްޔާ އެއޮތީ މުވާލާ ކެނޑިފަ. މާނައަކީ ބަލަން ހުންނަ މީހަކު ވުޟޫކުރުމަށް މިސާލަކަށް މޫނު ދޮވެފަ ދެން އޭގެ ފަހަތަށް އޮތް އަތްދޮވުން ލަސްކޮށްފިނަމަ، މި ލަސްކުރުމުގަ ބަލަން ހުންނަ މީހަކަށް އޭނަގެ ވުޟޫކޮށްލުން ދޫކޮށްލާފި ކަމަށް ހީވާ ދަރަޖައަށް ލަސްކޮށްފިނަމަ އެއޮތީ މުވާލާ ކެނޑިފަ. އެހެންވީމަ މުވާލާ ކެނޑުން މީ އެގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫން. ބައެއް ޢިލްމުވެރިން އެކަން ފަރުޟު ކުރައްވާއިރު އަނެއް ބައެއް ޢިލްމުވެރިން މިދެންނެވި މުވާލާ ހިފެހެއްޓުން، މުވާލާ ކުރުން، އެއް ގުނަވަނަކާ ވިދިގެން އަނެއް ގުނަވަނަށް ދޮވުން، ލަސްނުކޮށް ދޮވުން، އެއީ ބައެއް ޢިލްމުވެރިން ލާޒިމް ކަމެއް ކަމަށް ބައްލަވާއިރުގަ އަނެއް ބައެއް ޢިލްމުވެރިން އެއީ ވަރަށް ވަރުގަދަ ސުންނަތެއް ކަމުގަ، މުސްތަޙައްބު ކަމެއް ކަމުގަ އެ ބައްލަވާ. ދެން 12 ވަނަޔަށް ދެކަންފަތް ދޮވުން، ދެކަންފަތް ދޮވުމެއް ނޫން، ދެކަންފަތުގަ ފެންލުން، ދެކަންފަތުގަ ފެން ކާއްތާލުން. އެގޮތުގަ ކަންފަތް ދޮވުމެއް ނޫން. ބޮލުގަ އަޅުގަނޑުމެން ފެން ކާއްތާލާ ފަދައިން ކަންފަތުގަ ވެސް ފެން ކާއްތާލާނީ. ކަންފަތުގެ އެތެރެޔާ އަދި ބޭރުގަ. މީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާފައިވާ ގޮތް. އެމާ ކަންފަތުގަ ފެން ކާއްތާލުން މީ މުސްތަޙައްބު ކަމެއް. އެއީ ވުޟޫގެ ސުންނަތްތަކުގެ ތެރެއިން ކުރަންޖެހޭ ކަމެއް. ދެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ އައިސްފައިވާ ގޮތުން އެކަލޭގެފާނު ކަންފަތުގަ މި ފެން ފުއްސަވަނީ، ބޮލުގަ ފެން ފުއްސެވުމާ ގުޅިގެން، ބޮލުގަ ފެން ފުއްސެވުމަށްޓަކާ އެކަލޭގެފާނުގެ އަތްޕުޅު ތެއްމަވާފަ އެ ތެއްމެވުމުން ހަމަ އެކަންތައް މި ކުރައްވަނީ. އެހެންވީމަ ކޮންމެހެން އަލުން އާ ފެނަކުން ނޫނަސް ކަންފަތުގަ ފެން ފުހެވިދާނެ. އަދި ކަންފަތުގަ ފެން ފުހުމުގަ އެކަން ކޮންމެހެން ތަކްރާރު ނުކުރިޔަސް ވެސް އެ ސުންނަތް އޮންނާނީ ޙާޞިލުވެފަ. 13 ވަނަޔަށް އަލްޣުއްރަ އަދި އައްތަޙްޖީލް ދިގުކުރުން. އަދި ޣުއްރަ އާ އައްތަޙްޖީލް ދިގުކުރުން. ކޮބާތޯ ޣުއްރާއަކީ ނުވަތަ ޣުއްރަތަކީ؟ ޣުއްރާއަކީ މޫނުގަ ފެންލާ އިރުގަ މި މޫނުގެ ޙައްދު، އަދި ބޮލުގެ ޙައްދު ފެށޭ ހިސާބު މޫނުގެ ޙައްދު އެ ނިމުނީ. އެހެންވީމަ މޫނުގަ، މޫނު ދޮންނަ އިރުގަ އެ ބޮލުގެ ކުޑަ ތަންކޮޅެއް ނަމަވެސް އެ ފެން ހިމެނޭ ގޮތަކަށް މޫނު ދޮވުން. އެއީ ޣުއްރާއަކީ. ތަޙްޖީލަކީ އަތް ދޮންނަ އިރުގަ އަޅުގަނޑުމެން އަތް ދޮންނަން މިއިނީ އުޅަނބޮށްޓާ ހަމަޔަށް، މިރްފަޤް އާ ހަމަޔަށް. އުޅަނބޮށްޓާ ހަމަޔަށް ދޮންނަ އިރުގަ އެ އުޅަނބޮށްޓަށްވުރެން ތަންކޮޅެއް މައްޗަށް ދޮއިލުން. އެއީ ތަޙްޖީލަކީ. އެހެންވީމަ މި ޣުއްރާއާ ތަޙްޖީލާ ތަންކޮޅެއް އިތުރު ކުރުން ނުވަތަ ދިގު ކުރުން އެއީ ސުންނަތުގަ ހިމެނިގެންވާ ކަމެއް. އެ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުގަ އައިސްފައިވާ ގޮތުގަ، إن أمتي يأتون يوم القيامة غرا محجلين. މި ޣުއްރާޔާ ތަޙްޖީލުގަ ނޫރު ހިމެނިގެންވާ ފަދަ ބައެއްގެ ގޮތުގަ ރަސޫލުﷲ ފާނުގެ އުއްމަތުގެ މީހުން އެކަލޭގެފާނުގެ އަރިހަށް ޤިޔާމަތް ދުވަހުގަ އަންނާނެ. އެހެންވީމަ އެކަލޭގެފާނަށް އެމީހުން އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުން ވަކިކުރަން މި އެނގެނީ މި ޣުއްރާޔާ ތަޙްޖީލްގެ ސަބަބުން. އެމީހުންގެ މޫނުތަކާ އަތްތަކުގަ ނޫރު ލައިފައިވާނެތީވެ، އެ ވުޟޫގެ ސަބަބުން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްފުޅުން. އަދި 14 ވަނަޔަށް ވުޟޫގެ ސުންނަތްތަކުގެ ތެރެއިން ސުންނަތެއް ފެން އިސްރާފް ނުކުރުން، ވީ އެންމެ ކުޑަ މިންވަރަކުން، ވީ އެންމެ މަދު ފެންފޮދަކުން ވުޟޫ ކުރުން. އެ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވުޟޫ ކުރައްވާ ކަމަށް އަނަސްގެފާނު ރިވާ ކުރައްވަނީ، އަނަސްގެފާނު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كان النبي صلى الله عليه وسلم يغتسل بالصاع إلى خمسة أمداد ويتوضأ بالمد. މީ މުއްތަފަޤުން ޢަލައިހި، ބުޚާރީ މުސްލިމް ރަޙިމަހުމުﷲ ދެބޭފުޅުން ރިވާ ކުރައްވާ ޙަދީޘެއް އަނަސް އިބްނު މާލިކް އަރިހުން. އަނަސް އިބްނު މާލިކް ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މަދީނާ ވަޑައިގަތީއްސުރެ އެކަލޭގެފާނުގެ އަރިހުގަ އެކަލޭގެފާނަށް ޚިދުމަތް ކުރަން ހުންނެވި ޒުވާނެއް. އެހެންވީމަ އެކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނާނޭފުޅު ފިއްލަވައޭ، މާނައަކީ ހިނާ ގަންނަވައޭ، ޞާޢެއްގެ މިންވަރުން ނުވަތަ 5 މުއްދުގެ މިންވަރުން. އަދި އެކަލޭގެފާނު ވުޟޫ ކުރައްވައޭ 1 މުއްދުގެ މިންވަރުން. އަދި ޞާޢަކީ 4 މުއްދު. މާ އަނަސްގެފާނު މި ވިދާޅުވަނީ، އެކަލޭގެފާނު ނާނޭފުޅު ފިއްލަވައޭ، މާނަ އެކަލޭގެފާނު ހިނާ ގަންނަވައޭ، 4 މުއްދުން ނުވަތަ 5 މުއްދުން. ދެން އެކަލޭގެފާނު ވުޟޫ ކުރައްވައޭ 1 މުއްދުން. އަދި މުއްދަކީ ކިހާވަރެއްތޯ؟ ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ މި މުއްދު، މިތާނގަ މި މުއްދަކީ ދިޔާ އެއްޗެއް. އަޅުގަނޑުމެންނަށް ހަމަ މި ޢަރަބިންގެ ތެރޭގަ އެމީހުން ދިޔާ އެއްޗެތި ވެސް ހިކި އެއްޗެތި ވެސް ކިރުމަށް މިނުމަށް ބޭނުންކުރާ މިންގަނޑެއް މުއްދާ ޞާޢާ މީ. ދެން ތިބޭފުޅުން ވެސް މިހާރު އެނގިވަޑައިގަންނަވާފަ އޮންނާނެ އަޅުގަނޑުމެން ފިޠުރު ޒަކާތް ދޭއިރު މި ނެރޭ މުއްދު. ގާތްގަނޑަކަށް އެއީ ގާތްގަނޑަކަށް ބައެއް ޢިލްމުވެރިންގެ މިންގަނޑުން އެއީ 600 ގްރާމް، އަނެއް ބައެއް ޢިލްމުވެރިން ތަންކޮޅެއް 600 ގްރާމް ވަރު ތަންކޮޅެއް އިތުރު ކުރައްވާ. އެކަމަކު 600 ގްރާމް ހަމައެއް ނުވޭ. މި ހިކި އެއްޗެތި މިސާލަކަށް ގްރާމުން ނަމަ. އެކަމަކު މިތާ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ފެނުގެ ވާހަކަ. ފެނަކީ މި އަނެއް ލީޓަރުން ބަލާ ކަމުގަ ވާނަމަ، މުއްދަކީ މިޒަމާނުގެ ޢިލްމުވެރިން އެ ބައްލަވާ ވިދާޅުވަނީ އެއީ 0.688 ލިޓަރޭ. 0.688 ލިޓަރު އެއީ މުއްދެއް. ނުވަތަ އެއްވަރަށް ތަންކޮޅެއް އެކިއުރޭޓްކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ އެއީ 0.68475. އެމަ ގާތްގަނޑަކަށް 0.688 މާނަޔަކީ އެއީ ލިޓަރެއްގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެން ތަންކޮޅެއް ގިނަ. އެއީ މުއްދު. ދެން މީގެ ހަތަރު މުއްދަކީ ޞާޢެއް. ޞާޢަކީ، ޞާޢަކަށް މި އޮންނަނީ 2 ލިޓަރާ 2.75 ލިޓަރު. މާނަޔަކީ 2 ލިޓަރާ، ލީޓަރެއްގެ ހަތަރުބައިކުޅަ ތިންބައި. ލީޓަރަކާ ލީޓަރެއްގެ ހަތަރުބައިކުޅަ ތިންބައި މީ ޞާޢެއް. އެމަ އަނަސްގެފާނު މި ވިދާޅުވަނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޞާޢަކުން ނުވަތަ ފަސް މުއްދުން، މާނަޔަކީ ޞާޢަކީ ހަތަރު މުއްދު. އެމަ ހަތަރު މުއްދު ނުވަތަ ފަސް މުއްދުން އެކަލޭގެފާނު ނާނޭފުޅު ފިއްލަވައި، ހިންނާގަންނަވައި. ދެން އެކަލޭގެފާނު އެންމެ މުއްދަކުން ވުޟޫ ކުރައްވައި. އެމަ ހަތަރު މުއްދަކީ ކުރިން ދެންނެވިހެން ޞާޢެއް. އެމަ ހަތަރު މުއްދަކީ 2.75 ލީޓަރު. ފަސް މުއްދަކީ އެއީ 3.4375 ލީޓަރު. އެމަ ތިބޭފުޅުން މި އޭގެ މިންގަނޑު ކަނޑައަޅުއްވަން ނިކަން ފަސޭހަފުޅުވާނެ. އަޅުގަނޑު މި ގެންގުޅޭ މި މިނަރަލް ވޯޓަރ ފުޅިއެއް، އެއީ 1 ލިޓަރު އެކުލެވޭ ފުޅިއެއް ނަންގަވާފަ. ދެން ބައްލަވާ އޭގެ 2.75 ލިޓަރު ހުންނާނީ، ގާ ހުންނާނީ ކިހާ ފެނެއްތޯ. އެހެންވެއްޖެއްޔާ އެ ފެން ފުދޭ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނާނޭފުޅު ފިއްލަވަން، އެކަލޭގެފާނު ހިނާގަންނަވަމާ. ދެން އެންމެ ލިޓަރެއް އެއީ 0.688 ލިޓަރު އެ އެއް މުއްދު އެއީ. މިވަރު ފެންފޮދެއް ފުދޭ ވުޟޫ ކުރަން. އެހެންވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާފަ ގޮތަށް ކަންތައް ކުރުން ނުވަތަ ކުރެވޭތޯ ބެލުން. އެއީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. އޭރުން އެކަލޭގެފާނަށް އިޤްތިދާވުން ކަމުގަ ވާނެ. އެހެންވީމަ މިކަމުގަ މިހާ މަދު ފެންފޮދަކުން މިކަންތައް ކުރަން މި ޖެހެނީ ހިސާބަކީ ފެނަކީ ވަރަށް އަގުބޮޑު އެއްޗަކަށް ވާތީވެ. އަދި ފެނަކީ އަޅުގަނޑުމެން އެއަށް ބޭނުން ޖެހޭ އެއްޗަކަށް ވާތީވެ. އަދި މި ސަބަބުތަކާ އެކީގަ މިއަށްވުރެ މުހިއްމު ސަބަބަކީ އެއީ ރަސޫލުﷲގެފާނު ކަންތައް ކުރައްވާފަ އޮތީ މިގޮތަށް ކަމަށް ވާތީވެ. ރަސޫލުﷲގެފާނު ކަންތައް ކުރައްވާފަ އޮތީ މިހާ މަދު ފެންފޮދަކުން ވުޟޫ ކުރައްވަން ކަމަށް ވާތީވެ. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ފެން އިސްރާފު ކޮށްފަ، ފެން ނަގާލާފަ، ދެން އަޅުގަނޑުމެން ބުނާނެ ކަމެއް ނެތް، އަޅުގަނޑުމެން ނަމާދު ކުރަން ޖެހޭތީ ކުރަން ޖެހޭ ވުޟޫއަށްޓަކައި އަޅުގަނޑުމެންގެ ފެނުގެ ޚަރަދު މިހާ ބޮޑުވަނީ. އެހެން ނޫން. އަޅުގަނޑުމެންގެ ފެނުގެ ޚަރަދު ބޮޑުވަނީ އަޅުގަނޑުމެންނަށް ކުރެވޭ އިސްރާފުގެ ސަބަބުން. އެހެންވީމަ އެ އިސްރާފު ނުކޮށްވޭތޯ ވީހާ ބޮޑަކަށް މަސައްކަތް ކުރަންވީ. ބާކީ މިހާރު އަޅުގަނޑުމެންނަށް އެކަން ނުކުރެވުނު ކަމުގަ ވެސް، މިދެންނެވި އިސްރާފު ދޫކޮށް ނުލެވުނު ކަމުގަ ވެސް، އެ ދޫކޮށްލެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރަންވީ. މިހާ މީގެ ހަށިގަނޑުގަ ހިފާފަ ހުންނަ ކަމެއް ވަރަށް އުނދަގޫ ދޫކުރަން. މިދެންނެވި ވަކިވަރަކަށް ފެން ބޭނުންކޮށްގެން ވުޟޫ ކުރަން އާދަވެފަ ހުންނަ މީހަކު އެއަށްވުރެ ޓަސްލާފަ އެއަށްވުރެ މަދު ފެން ފޮދަކުން ވުޟޫ ކުރުން އުނދަގޫވެދާނެ. އެކަމަކު އަބަދުވެސް ބަލަން ޖެހޭނީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރައްވާފައި މިންގަނޑަށް ކަންތައް ކުރެވޭތޯ. ދެން މި މިންގަނޑަށް މިކަންތައް ކުރާއިރުގަ މި ބަލަން ޖެހޭނެ މި އަޅުގަނޑުމެން ނަޖިހަށް ޠާހިރު ކުރުމަށްޓަކާ ނުވަތަ ހިނާގަތުމުގަ އެނޫން ވެސް ސަބަބެއް އޮވެގެން މިއަށްވުރެ ގިނަ ފެން ބޭނުން ކުރަން ޖެހިދާނެ. ބޭނުން ކުރަން ޖެހޭ ހާލަތުގަ ބޭނުން ކުރުމަކީ އެއްގޮތަކަށް ނެތްކަމެއް ނޫން. އަދި އެއީކީ މަނާކަމެއް ވެސް ނޫން. އެހެންނަމަވެސް ވީހާ ބޮޑަކަށް ފެނުން އިސްރާފު ނުކުރުން އެއީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. އެހެންވީމަ ޢުބައިދުﷲ އިބްނި އަބީ ޔަޒީދު ކިޔާ ތާބިޢީ ބޭކަލެއް ވިދާޅުވަނީ، ޢަބްދުﷲ އިބްނި ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހަށް މީހަކު އައިސް އެބަ ދަންނަވައޭ، كم يكفيني من الوضوء؟ ވުޟޫ ކުރުމަށްޓަކާ ތިމަންނަޔަށް ކިހާ ފެންފޮދަކުން ވުޟޫ ކުރެވިދާނެތޯއޭ؟ ޢަބްދުﷲ އިބްނި ޢައްބާސް ވިދާޅުވަނީ މުއްދު. ކަލޭގެފާނު ވިދާޅުވަނީ އެންމެ މުއްދެކޭ. އެންމެ މުއްދެކޭ. އަދި މުއްދަކީ ކުރިން ދެންނެވުނު ފަދައިން، 0.688 ލީޓަރު. އަދި ލީޓަރެއް ތިބޭފުޅުން ގެންނަވާފަ، އެ 100 ބައިކޮށް، މިދެންނެވި އެ ގާތްގަނޑަކަށް ދެބައިކޮށްފަ އެއްބަޔަށްވުރެން ތަންކޮޅެއް އިތުރު. ވާކި 0.688 ލީޓަރަކީ ގާތްގަނޑަކަށް އެ ލީޓަރެއް 10 ބައިކޮށްފަ އޭގެ ހަތްބަޔަށްވުރެސް ތަންކޮޅެއް މަދު. ނުވަތަ ލީޓަރެއް ހަތްބައިކޮށްފަ އޭގެ، ލީޓަރެއް 10 ބައިކޮށްފަ އޭގެ ހަތްބައި ކަމަށް ބަލަމާ ހިނގާ. އެހެންވީމަ ޢަބްދުﷲ އިބްނި ޢައްބާސް ވިދާޅުވަނީ މުއްދަކުން ފުދެން ޖެހޭނެ. ދެން އެމީހަކު މިދެންނެވީ، كم يكفيني للغسل؟ އެހެންވެއްޖެއްޔާ އަޅުގަނޑު ހިނާގަތުމަށްޓަކާ ކިހާ ފެނެއްތޯއޭ ބޭނުން ކުރަންވީ؟ ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، قال صاع، ޞާޢެކޭ. އަދި ޞާޢަކީ ކުރިން ދެންނެވުނު ފަދައިން 2.75 ލީޓަރު. މާނަޔަކީ 2 ލީޓަރާ ލީޓަރެއްގެ ހަތަރުބައިކުޅަ ތިންބަޔަށް. فقال الرجل لا يكفيني. ސުވާލު ކުރި މީހަކު ދެންނެވި، لا يكفيني، އަޅުގަނޑަކަށް ތިވަރެއް ނުފުދޭނެ. فقال لا أم لك، قد كفى من هو خير لك. ޢަބްދުﷲ އިބްނި ޢައްބާސް ހިސާބަކަށް ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވާފަ މި ވިދާޅުވަނީ، ކަލޭ ތިބާއަށްވުރެން މާ ހެޔޮކަން ބޮޑު ފަރާތަކަށް މި މިންވަރު ފުދޭ. މާނަޔަކީ، ޢަބްދުﷲ އިބްނި ޢައްބާސްގެ މުރާދަކީ، والله أعلم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށްޓަކާ ހެޔޮކަމުގަ މާ އިސް ފަރާތެއް، ހެޔޮކަން ކުރެއްވުމަށް މާ އަހައްމިއްޔަތުކަން ދެއްވާ، މާ ބޮޑަށް ސަމާލުވެވަޑައިގަންނަވާ ފަރާތަކީ މާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ. އެހެންމާ ގިނަ ފެނުން ވުޟޫ ކުރުމަކީ މޮޅު އިތުރުގެންވާ ކަމެއް ނަމަ ރަސޫލުﷲ ފާނު އެކަންތައް ކުރެއްވީސް. އެކަމަކު އެކަލޭގެފާނު ކަންތައް ކުރެއްވީ ވަރަށް މަދު ފެންފޮދަކުން. އެހެންމާ މަދު ފެންފޮދަކުން ކަންތައް ކުރުން އަޅުގަނޑުމެންނަށް ސިދީ. އެހެންވީމާ މިކަން އިނގޭ އެހެން ޙަދީޘެއް ފޮތްފޮތުގަ އެބައޮވޭ. އެހެންނަމަވެސް މި ސަނަދުގެ ގޮތުން ބަލާއިރު އޭގަ ހިސާބެއްގެ ނިކަމެތިކަމެއް، ޟަޢުފެއް ހިމެނޭ ޙަދީޘެއް. ސަނަދުގެ ގޮތުން ޟަޢީފް ޙަދީޘެއް. އެހެންނަމަވެސް މީ އަޅުގަނޑުމެންނަށް އެއިން ވަރަށް ބޮޑު ޢިބްރަތެއް ލިބޭ ޙަދީޘެއް. އެ ޙަދީޘްގަ ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހު މި ރިވާކުރައްވަނީ، أن النبي صلى الله عليه وسلم مر بسعد وهو يتوضأ. ސަޢަދު ރަޟިޔަﷲ ޢަންހު ވުޟޫ ކުރައްވަނިކޮށް ރަސޫލުﷲ ފާނު އެތާ ކާރިން ވަޑައިގެންނެވިއޭ. ވަޑައިގަންނަވާފަ އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، فقال: ما هذا السرف يا سعد؟ ޙަދީޘް ކުރައްވަނީ، އޭ ސަޢަދޭ، ތީ ކޮން އިސްރާފެއް ހެއްޔޭ؟ فقال: وهل في الماء سرف؟ ސަޢަދު ރަޟިޔަﷲ ޢަންހު ދަންނަވަނީ، ފެނުގާވެސް އިސްރާފް އޮވޭތޯއޭ؟ މާނައަކީ ފެނަކީ ހިލޭ ލިބޭ އެއްޗެކޭ. އެހެންމާ މާގެ އެ ޒަމާނުގަ ފެން އެއީ ހިލޭ ލިބޭ އެއްޗެއް. މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް އަދިވެސް ވަރަށް ބޮޑަށް ފެން މި ލިބެނީ. އެހެންމާ އެހެން އެއްޗެއްސާ އަޅާ ބަލާއިރު ފުދޭވަރަކަށް އަގުހެޔޮކޮށް، ފެނަށްވުރެން މުހިއްމު އެއްޗެއް ނޯންނަ އިރުގަ ފެނަށްވުރެން އެހެން ހުރިހާ އެއްޗެއް އަގުބޮޑުވާނެ. އަޅުގަނޑުމެން ފެނަށްޓަކާ ލާރި ޚަރަދު ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، އޭގެ އަހައްމިޔަތުކަމާ އަޅާ ބަލާއިރުގަ އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ އަގު އަދިވެސް ދަށް. ދެންނެވީ އަޅުގަނޑުމެން ކެއުން ބުއިމަށް މި ބޭނުންކުރާ ތަކެތި އެއީ ފެނާ އަޅާ ބަލާއިރު އެއްވެސް އެއްޗެއް ނޫން. ފެނާ ނުލާ އަޅުގަނޑުމެންނަކަށް ނޫޅެވޭނެ. އެކަމަކު ފެން އަދިވެސް އޭގެ އަހައްމިޔަތާ އަޅާ ބަލާއިރު އެ އަގުހެޔޮ. ކޮންމެއަކަސް ސަޢަދު މި ޙައިރާންފުޅުވަނީ ފެނުގާވެސް އިސްރާފު އޮވޭތޯއޭ ޙަދީޘް މި ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ. ދެން ރަސޫލުﷲ ފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ކަމަށް ރިވާވެފައިވަނީ، قال: نعم، وإن كنت على نهر جار. ޙަދީޘް ކުރެއްވި ކަމަށް ރިވާވެގެންވަނީ، އާނއެކޭ، އަދި ތިބާ ދެމިގެންދާ ކޯރެއްގެ މަތީގަ ހުރި ކަމަށް ވިޔަސް މޭ. ދެމިގެންދާ ކޯރެއްގެ މަތީގަ ހުރި ކަމަށް ވިޔަސް ފެނުން އިސްރާފު އެބައޮތޭ. މާނައަކީ ދެމިގެންދާ ކޯރެއްގެ މަތީގަ ހުރެގެން ވުޟޫ ކުރަންޏާ ދެން ކޯޗެއްތޯ ބަލަންވީ؟ ފެނުން އިސްރާފު ކުރާކަށް އޭތި ފެން އާސާސާ ގޮސްވަނީ. ދެން ކިތަންމެ ބާރަށް ފެން ނެގިޔަކަސް މަދެއް ނުވާނެ. އެހެންމާ އެކަމަކު އެ ޙާލަތުގަވެސް ފެނުން އިސްރާފު ކުރުން އެބަ އޮތޭ. މާނައަކީ އެ ޙާލަތުގަވެސް ފެން ގިނައިން ބޭނުންކޮށްފިއްޔާ އެވާނީ އިސްރާފަކަށޭ. އެހެންމާ އިސްރާފް އެއީ އަޅުގަނޑުމެންނަށްޓަކާ މަނާކަމެއް. އެހެންމާ ފެނުން އިސްރާފުކޮށްގެން ނުވާނެ ފެން ގިނައިން ހުރިކަމުގަ ވިޔަސް. ތަންކޮޅެއް ކުރީގަ އަޅުގަނޑުމެން ބުނެ އުޅުނު ކަމަށް، އަޅުގަނޑުމެންނަށް ބުނެ އުޅުނު ކަމަށް ވޭ. މިސާލަކަށް އަޅުގަނޑުމެން މި ދާނިން ފެން އޮއްސާގެން ވުޟޫ ކުރާ އިރުގަ މާ ގިނައިން އެކަމަށް އެގޮތުން ހެދީމަ ފެން އިސްރާފް ވާ އެތީވެ. އެކަމާ ބެހޭގޮތުން އެއްޗެއް ބުނެވިއްޖެ އަޅުގަނޑުމެންނަށް ބުނެވޭ ބައެއް ފަހަރަށް ކޯޗެއްހޭ ބަލަންވީ އޮތީ ފެނޭ. އެހެންމާ އެކަމަކު އަޅުގަނޑުމެން މިހާރު އެނގިއްޖެ އަޅުގަނޑުމެންގެ އެ ވިސްނުން އެއީ ގޯސް ވިސްނުންކަން މިހާރު މާލޭގެ ފެން ލޮނު ވެގެން ދިޔާމަ. އެހެންމާ ފެން ކޮންމެއަކަސް އެ އަޅުގަނޑުމެން ފެން ކިތަންމެ ގިނައިން ހުރިކަމުގަ ވިޔަސް އެއީ އިސްރާފް ކޮށްގެން ވާނެ އެއްޗެއް ނޫން. އަދި ކޮބާތޯ މި ޙަދީޘް ކުރިން ދެންނެވި ފަދައިން މި ޟަޢީފް ޙަދީޘެއް އޭގަ ނިކަމެތި ބަލިކަށިކަމެއް އެކުލެވޭ. އެހެންނަމަވެސް ކުރިން ދެންނެވި ފަދައިން އޭގެ ސަނަދުގަ މި ޟަޢުފު ހިމެނުނު ކަމުގަ ވެސް އެއީ ވަރަށް ބޮޑު ޢިބްރަތެއް ލިބޭ ޙަދީޘެއް. އަދި އިސްލާމީ ޝަރީޢަތުގެ މަޤްޞަދުތަކާ އޭގެ ރޫޙާ ވަރަށް ގުޅޭ ޙަދީޘެއް. އަދި އޭގެ ދަލީލަކީ މިނޫން ޙަދީޘްތައް މިއަށްވުރެ ވަރުގަދަ ޙަދީޘްތައް އެބަހުރި. ހަމަ މިއާ ދާދި އެއްމާނަ ގާސްވާ ޙަދީޘްތައް. އޭގެ އެއް މިސާލަކީ އިމާމް އަޙްމަދާ، އިމާމް އައްނަސާއީ، އަދި އިމާމް އިބްނު މާޖާ، އަދި އަލްއިމާމް އިބްނު ޚުޒައިމާ މިހުރިހާ ބޭފުޅުން ހަމަ ޞައްޙަ ސަނަދުން ރިވާކުރައްވާފަ ޙަދީޘެއްގަ އެބަވޭ. އަޢުރާބީންގެ މީހަކު ރަސޫލުﷲ ފާނުގެ އަރިހަށް އައިސް މި ދަންނަވަނީ ވުޟޫއާ ބެހޭގޮތުން. އަދި ކުރިންވެސް މީގެ ޙަދީޘްގެ އެއްބައިން އިޝާރަތް ކުރެވިއްޖެ. جاء أعرابي إلى النبي صلى الله عليه وسلم يسأله عن الوضوء فأراه ثلاثا. ރަސޫލުﷲ ފާނުގެ އަރިހަށް އަޢުރާބީންގެ މީހަކު އައިސް ވުޟޫއާ ބެހޭގޮތުން ސުވާލު ކުރަނީ. ކުރެއްވީމަ ރަސޫލުﷲ ފާނު ވުޟޫ ކުރައްވާފަ އޭނަ ތިން ފަހަރު، އާދެ، ކޮންމެ ގުނަވަނެއް ތިން ފަހަރު ދޮންނަވުމަށްފަހުގަ އެ ކަލޭގެފާނުގެ ވުޟޫ މި އަޢުރާބީ ކަލޭގެ މި ރަސޫލުﷲ ފާނު ދައްކަވަނީ. ދެއްކެވުމަށްފަހުގަ މި ޙަދީޘް ކުރައްވަނީ، هذا الوضوء من زاد على هذا فقد أساء وتعدى وظلم. ޙަދީޘް ކުރައްވަނީ، އާދެ، ރަސޫލުﷲ ފާނު އެކަލޭގެފާނު ގުނަވަންތައް ތިން ފަހަރު މި ދޮންނެވީ. ދޮންނެވުމަށްފަހުގަ މި ޙަދީޘް ކުރައްވަނީ، މިއީ އެ ވުޟޫއަކީ މިއަށްވުރެން އިތުރު ކޮށްފި މީހަކު އޭނަ އެ ކަންތައް ކުރީ ނުބައިކޮށޭ، އަދި އޭނަ އިޢުތިދާވުމުގެ ގޮތުން ޙައްދު ފަހަނަޅާ ހިނގައްޖެ، އަދި އޭނަ އަނިޔާވެރިވެއްޖެ. އެހެންމާ މާނަޔަކީ ތިން ފަހަރު ދޮންނަން އޮންނަ ގުނަވަނެއް ހަތަރު ފަހަރަށް ދޮވެއްޖިއްޔާ އެއޮތީ ޙައްދު ފަހަނަޅާ ދެވިފަ، އެއޮތީ އަނިޔާވެރިވެފަ، ތިމާގެ އަމިއްލަ ނަފްސަށް ނުވަތަ އެހެން މީހުންނަށް. އަދި އެއޮތީ ނުބައިކޮށް ކަންތައް ކުރެވިފަ. އެހެންމާ ހަތަރު ފަހަރަށް ދޮވުމަކީ އެއީ އިސްރާފް. އެހެންމާ ތިން ފަހަރަށް ދޮވުމުގަވެސް ހަމަ އެފަދައިން އެ ތިން ފަހަރަށް ދޮވުމަށް ބޭނުންވާ މިންވަރަށް ވުރެން ގިނައިން ބޭނުން ކުރީމަ ހަމަ މި މާނަ އަޅުގަނޑުމެންނަށް ނެގެވިދާނެ. ސަބަބަކީ އެއީ ބޭނުން ނުޖެހޭ މިންވަރަކަށް ބޭނުން ނުޖެހޭ ގޮތަކަށް، ބޭނުން ޖެހިފަ ނުވާ ގޮތަކަށް، އެކަމަކު އަޅުގަނޑުމެންނަށް އެއްވެސް ފައިދާ ނުލިބޭ ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތެއް ބޭނުން ކުރަވަނީ މި ފެން. އެހެންމާ ކޮންމެއަކަސް މި ފެން އިސްރާފް ކުރުން އެއީ ޙަޤީޤަތުގަ ބޭކާރު ގޮތުގަ އިސްރާފް ކުރުން އެއީ ހަމަ އެއްގޮތަކަށް ހުއްދަވާނެ ކަމެއް ނޫން. އަދި އެކަން ބައެއް ޙާލަތްތަކުގަ ދާނެ ޙަރާމްވުމުގެ ދަރަޖައަށްވެސް. އަދިވެސް ޢަބްދުﷲ އިބްނު މުޣައްފަލް ކިޔާ ބޭފުޅަކު ރިވާކުރައްވާ ޙަދީޘެއް، ހަމަ ޞައްޙަ ސަނަދުން އައިސްފަވާ ޙަދީޘެއްގަ ޢަބްދުﷲ އިބްނު މުޣައްފަލް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قال سمعت النبي صلى الله عليه وسلم يقول إنه سيكون في هذه الأمة قوم يعتدون في الطهور والدعاء. ޢަބްދުﷲ އިބްނު މުޣައްފަލް ވިދާޅުވަނީ، އެކަލޭގެފާނު، ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނިކޮށް އަޑުއެއްސެވީމޭ، މި އުއްމަތުން އަންނާނެޔޭ ބަޔަކު، އެމީހުންނަކީ އެމީހުންގެ ޠާހިރުވުމުގަޔާ އަދި އެމީހުން ދުޢާ ކުރުމުގަ އިޢްތިދާ ވާނޭ ބަޔަކު. މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިނުގަންނަވާ ފަދަޔަކުން އެމީހުން އެ ރުހިވޮޑިނުގަންނަވާ ގޮތުގަ ޙައްދު ފަހަނައަޅާ ދާނޭ ބަޔަކު އަންނާނެ. އެމީހުން ދުޢާ ކުރުމުގަޔާ އަދި އެމީހުން ޠާހިރުވުމުގަ. ދުޢާ ކުރުމަކީ އެދެވިގެންވާ ކަމެއް، އަޅުގަނޑުމެންނަށް ހަމަ ވާޖިބުވެސް ކަމެއް، ކުރަން ޖެހޭ ކަމެއް. އަދި ޠާހިރުވުން ވެސް އަޅުގަނޑުމެންނަށް ކުރަން ޖެހޭ ކަމެއް، އަދި ހަމަ ބައެއް ޙާލަތުގަ ވާޖިބު ކަމެއް. އެކަމަކު މިކަންތައްތަކުގަ މި އިޢްތިދާ ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިނުގަންނަވާ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވެނީ. އެއީ އެއްކަލަ ޙައްދު ފަހަނައަޅާ ދެވެނީ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނުރުހުންތެރިކަން ޙައްޤުވާ ފަދަ ގޮތަކަށް. އެމަ އެފަދަ ގޮތަކަށް ކަންތައް ނުކުރެވޭތޯ އަޅުގަނޑު ބަލަން ޖެހޭނެ. ވުޟޫގަ އެފަދަ ގޮތަކަށް ކަންތައް ކުރުމަކީ، އަދި ކުރުމުގެ ތެރޭގަ ހިމެނޭ މިދެންނެވި ފަދައިން ފެން އިސްރާފު ކުރުން. އަދި 15 ވަނަޔަށް ވުޟޫއަށްފަހުގަ މި ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގަ އައިސްފަވާ ދުޢާ ކުރުން މީ ވުޟޫގެ ސުންނަތްތަކުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް. އެ ރަސޫލުﷲ ގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް އެބައޮތް ވުޟޫއަށްފަހުގަ ކިޔުމަށްޓަކާ ދުޢާ ނުވަތަ ދުޢާތަކެއް ނުވަތަ ޛިކުރުތަކެއް ދަސްކޮށްދެއްވާފަ. މި ޢުމަރު ރަޟިޔަﷲ ޢަންހު ރިވާކޮށްދެއްވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، قال رسول الله صلى الله عليه وسلم: ما منكم من أحد يتوضأ فيسبغ الوضوء ثم يقول: أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، إلا فتحت له أبواب الجنة الثمانية يدخل من أيها شاء. އަދި މީ އިމާމް މުސްލިމް، އަދި އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ރިވާކުރައްވާ ޙަދީޘް. އެމަ އެކަލޭގެފާނު، އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ޢުމަރުގެފާނު ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، ތިބާ މީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އޭނަ ވުޟޫކޮށް، އެ ވުޟޫ ފުރިހަމައަށް ކޮށް، ކުރުމަށްފަހުގަ ދެން، أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله މިހެން ކިޔާފި ކަމުގަ ވާނަމަ، އަދި އޭނަ މި ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު އިލާހަކު ނުވާކަމަށް ތިމަން ހެކިވަމޭ. އަދި އެކަލާނގެ އެއްކައުވަންތަކަމަށް ހެކިވަމޭ. އެކަލާނގެ އެއްވެސް ޝަރީކަކު ވާ ފަރާތެއް ނޫނޭ. وأشهد أن محمدا عبده ورسوله، އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށް ތިމަން ހެކިވަމޭ. އަދި މިހެން ކިޔާފި ކަމުގަ ވާނަމަ، އޭނައަށްޓަކާ އުޑުގެ ދޮރުތައް، އުޑުގެ އަށް ދޮރު ނުހުޅުވި ނުދާނެޔޭ. އަދި އޭނައަށްޓަކާ އަށް ދޮރު ހުޅުވޭނެޔޭ. ހަމައެކަނި ހުޅުވޭނެއެކޭ ވެސް ނޫން، ނުހުޅުވި ނުދާނެޔޭ. އޭނަ ކިޔާފިއްޔާ ހަމަ ޔަޤީނުން ވެސް ހުޅުވޭނެޔޭ. އަދި އޭނަ ވުޟޫކޮށް، ވުޟޫ ފުރިހަމަ ކޮށްފަ، ދެން މި ޛިކުރު ކޮށްފިނަމަ، އޭނައަށްޓަކާ އުޑުގެ އަށް ދޮރު، އެންމެ ދޮރެއް ނޫން، ދެ ދޮރެއް ތިން ދޮރެއް ނޫން، އަށް ދޮރު، އަށް ދޮރު އުޑުގެ އޮންނަ، މާފުކުރައްވާ، އުޑުގެ ނޫން، ސުވަރުގޭގެ އަށް ދޮރު. ސުވަރުގޭގެ އަށް ދޮރު އޭނައަށްޓަކާ ނުހުޅުވި ނުދާނެ. އެހެން މާނައަކީ އޭނަ ވުޟޫ ކުރުމަށްފަހުގަ، ވުޟޫ ފުރިހަމަ ކުރުމަށްފަހުގަ މިހެން ކިޔާފި ކަމުގަ ވާނަމަ، އެ ސުވަރުގޭގެ އަށް ދޮރު އޭނައަށްޓަކާ ހަމަ ޔަޤީނުން ވެސް ހުޅުވޭނެ، އެއްގޮތަކަށް ވެސް އެ ނުހުޅުވިއެއް ނުދާނެ. ދެން ޙަދީޘް ކުރައްވަނީ، يدخل من أيها شاء. ދެން އޭނަ ބޭނުން ދޮރަކުން ސުވަރުގެ ވަންނަން ވީއޭ. އަދި އެހެންވީމާ މިހާ ޘަވާބު ބޮޑު ކަމެއް، ކުޑަ ކަމަކުން ޘަވާބު ލިބޭ ކަންތައްތަކުގެ ތެރެއިން އެއްކަމެއް މީ. އާދެ، މިތާނގަ ކޮންމެ، އާދެ، މައުޟޫޢާ ނުގުޅުނަސް ދަންނަވަން. ބައެއް ކަންތައް ހުންނާނެ ރަސޫލުﷲގެފާނުގެ ސުންނަތުގަ، އެކަލޭގެފާނުގެ ޞައްޙަ ޙަދީޘްތަކުގަ އައިސްފަ ވަރަށް ކުދިކުދި ކަންތައްތައް، ފަސޭހަ ކަންތައް، އެކަމަކު އެކަންތަކަށް ވަރަށް ބޮޑެތި ޘަވާބުތައް އެކުލެވިގެންވާ ކަންތައް. އެހެންވީމަ އެކަންތައް އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަ އެދިގެން އެކަންތައް އެއީ ކުދި ކަންތައްތައް ކަމުގަ ވިޔަސް ހަމަ އެ ބޮޑު ދަރުމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އިރާދަކުރެއްވިޔާ ދެއްވާނެ އެކަލާނގެ ރަޙްމަތްފުޅުން. އެހެންނަމަވެސް ބައެއް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ ފެތުރިގެން އެބަ އުޅޭ ބައެއް ދުޢާތަކާ، ދެން އެކަހަލަ ބައެއް ކަންތައްތައް، ބައެއް ދުޢާތަކާ، ޛިކުރުތަކާ، އެ އެއްޗެއްސަކީ އޭގަ އޮންނާނެ އެ އެއްޗެތި ކިޔުމުން ބުއްދި ޤަބޫލު ނުކުރާ ދަރަޖާގެ ޘަވާބާ ދަރުމަ ލިބޭނެ ކަމަށް. އެފަދައިން އޮންނަ އޮތުމަށް، އެފަދައިން އޮންނަ ބައެއް ޛިކުރުތަކާ ދުޢާތަކީ ހަމަ ކަނޑައެޅިގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ މެދު ހެދިފައިވާ ދޮގުތަކެއް. އެހެންވީމަ އެކަހަލަ އެއްޗެތި ޤަބޫލު ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ބައިވަރު މީހުން ވަރަށް ބައިވަރު އެއްޗެތި މިފަދަ އެއްޗެތި ގެންގުޅޭ. ބައެއް މީހުން ފޮޓޯކޮޕީ ހައްދާގެން ބެހެމުން ދާތަން ވެސް އަޅުގަނޑުމެން ދެކެން. އަދި ކޮބާތޯ އޭގެ ތެރެއިން ބައެއް އެއްޗެތި ބައެއް ދުޢާތައް އެބަހުރި އެ ދުޢާތަކާ ބެހޭގޮތުން އެ ގަނޑުތަކުގަ ލިޔެފައިވާ ގޮތުން އެ ދުޢާއެއް ކޮށްފި މީހަކަށް އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ދަރުމަ ދެއްވާނެ، މޫސާގެފާނަށް ދެއްވާ ދަރުމަ ދެއްވާނެ، ޢީސާގެފާނަށް ދެއްވާ ދަރުމަ ދެއްވާނެ. މިހެން އައިސް ބުއްދި ޤަބޫލު ނުކުރާ ދަރަޖާގެ ވާހަކަތައް ހުންނާނެ. އިބްރާހީމް، މޫސާ، ޢީސާ ޢަލައިހިމުއްޞަލާތު ވައްސަލާމް މިތިބީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްތިޔާރު ކުރައްވާ، އިޞްޠިފާ ކުރައްވާފަ މަތިވެރި މާތް ރަސޫލު ބޭކަލުން. ކިހިނެއްތޯ ބޭފުޅުންނާ ހަމަޔަށް ދާނެ މީހަކު ކިޔާލާ ދުޢާއަކުން ހަމައެކަނި އެއްޗެއް ކިޔާގެން ދޫ ތަޅުވާލާ ތެޅުވުމަކުން. އެހެން ފުރަތަމަ ބަލާލާފަވެސް އިނގޭނެ އެހެން ކަނޑައެޅިގެން ރޯމަރު ދޮގު ބުހުތާން ވާހަކަތައްކަން. އެފަދަ އެއްޗެތި އެންމެ އެއްޗެއް ދެ އެއްޗެއް ނޫން، އެތައް ބައިވަރު އެއްޗެއް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ދޭދޭ މީހުން އެކި ގޮތްގޮތުން އެބަ ފެތުރެމުން ދޭ މަޑުމަޑުން ނަމަވެސް. އެފަދަ އެއްޗެއްސާ މެދު ސަމާލުކަން ދެއްވާތި. އެކަމަކު ރަސޫލުﷲގެފާނުގެ ޞައްޙަ ޙަދީޘްފުޅުގަ ކަމަކާ ބެހޭގޮތުން، އެވަރެއް ކިތަންމެ ކުޑަކަމެއްގަ މަގާސް ކަމާ ބެހޭގޮތުން، ވަރަށް ބޮޑު ދަރުމައެއް އައިސްފަ، ދަރުމަ ލިބޭނެ ކަމަށް އައިސްފަ ކަމުގަ ވާނަމަ، އެކަން ޤަބޫލު ކުރައްވާ، ތެދު ކުރައްވާ، އަދި އެ ދަރުމަ ހޯއްދެވުމަށް ތިބޭފުޅުން ދަހިވެތިވަޑައިގެން އެކަމަށް ޢަމަލު ކުރައްވާ. އެގޮތުން އަދި އަޅުގަނޑުމެންނަށް ބޮޑު ދަރުމައެއް ވަރަށް ކުޑަކުޑަ ކަމަކުން ލިބޭނެ ކަމެއް މީ ވުޟޫ ކުރުމަށްފަހުގަ، އެ ވުޟޫ ކުރުމަށްފަހުގަ ރަސޫލުﷲގެފާނުގެ ސުންނަތުގަ އައިސްފަ އޮންނަ ޛިކުރާ ދުޢާތައް ކިޔުން. ދެން އަބޫ ސަޢީދު އަލްޚުދްރީ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، قال رسول الله صلى الله عليه وسلم: من توضأ فقال سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، كتب في رق ثم جعل في طابع فلم يكسر إلى يوم القيامة. އާދެ، އަބޫ ސަޢީދު އަލްޚުދްރީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވައަރްޟާހު ރިވާ ކުރައްވާ ޙަދީޘްގެ މި މާނާގަ މުރާދުގަ މިވަނީ، والله أعلم، މީހަކު ވުޟޫ ކުރުމަށްފަހުގަ، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، މިހެން ކިޔާފި ކަމުގަ ވާނަމަ، މި އޭނަ އެ ކީ ޛިކުރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުން އެ ލިޔެވި، އެ ބަންދު ކުރެވި، ޤިޔާމަތަށް ދާންދެން އެ ރައްކާ ކުރެވިފަ ބޭއްވޭނެ. މާނަޔަކީ އޭނަގެ ޢަމަލު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އެ ލިޔެވި، ރައްކާ ކުރެވި، ޚަޒާނާ ކުރެވިފަ ބޭއްވޭނެ. އެމަ އެ ޢަމަލު އޭނަ ޤިޔާމަތްދުވަހުން ހަމަ ޔަޤީނުން ވެސް ދެކޭނެ. ކޮންމެއަކަސް މި އަބޫ ސަޢީދު އަލްޚުދްރީ ރިވާ ކުރައްވާ ޙަދީޘްފުޅުގަ، ދެން މި ޙަދީޘްގަ އެންމެ ރަނގަޅު ގޮތަކީ މި އަބޫ ސަޢީދު އަލްޚުދްރީ ވިދާޅުވާ ބަސްފުޅެއް ކަމުގަ ބެލުން. އަދި އެ ޙަދީޘްގެ ފަހުބާ، އެ ޙަދީޘްގެ ފަހުބާގަ މިވަނީ، ختم عليها بخاتم فوضعت تحت العرش فلم تكسر إلى يوم القيامة. އަދި ކުރީގެ ޙަދީޘްގެ ރަސޫލުﷲގެފާނުގެ ބަސްފުޅު، އެކަމަކު މި ފަހުގެ ބާގަ މިވަނީ، މި އިމާމް ޝޭޚް އަލް އަލްބާނީ ވިދާޅުވަނީ، މި އެންމެ ރަނގަޅު ގޮތަކީ މި ފަހު ބާގަ، ފަހުން މިދެންނެވި، ختم عليها بخاتم فوضعت تحت العرش فلم تكسر إلى يوم القيامة. ކޮންމެއަކަސް އެއްކަލަ އޭނަ ކުރި ޛިކުރު ލިޔުމަށްފަހުގަ، އޭގަ ސިއްކަ ޖެހި ބަންދު ކުރުމަށްފަހުގަ، ޢަރްޝީގެ ދަށުގަ އެ ބޭއްވެވޭނެ. އަދި އެ ޤިޔާމަތަށް ޖެހެންދެން ހަލާކު ނުކޮށް ބޭއްވޭނެ. މިބަޔަކީ މީ އަބޫ ސަޢީދު އަލްޚުދްރީގެ ބަސްފުޅު، ރަސޫލުﷲގެފާނުގެ ހަމައެކަނި މި ބައި އެކަލޭގެފާނު ނޫފުއްލަވާ. ކޮންމެއަކަސް މީން ވެސް އެބަ އިނގޭ މި ޛިކުރުގެ މުހިއްމުކަން. ދެން ހަމަ އެގޮތަށް ރިވާވެފަ އޮންނަ ޙަދީޘެއް، މި ރިވާވެފަ އޮންނަ ދުޢާއެއް ރަސޫލުﷲގެފާނުގެ އަރިހުން ވުޟޫއަށްފަހުގަ ކުރުމަށް އާދެ، ކިޔުމަށް ރިވާވެފަ އޮންނަ އަނެއް ދުޢާއަކީ، اللهم اجعلني من التوابين واجعلني من المتطهرين. ހައްދަވާ ބޮޑު ރަސްކަލާކޯއޭ، ތައުބާވާ މީހުންގެ ތެރޭގަ، އަދި ޠާހިރުވާ މީހުންގެ ތެރޭގަ މިއަޅާ ހިމަނުއްވާނދޭވެ. މީވެސް ސުންނަތުގަ ވުޟޫއަށް ފަހުގަ ކިޔުމަށް އައިސްފަވާ ދުޢާއެއް. ކޮންމެއަކަސް މި ދުޢާތަކީ މީ ސުންނަތުގަ އައިސްފަވާ ދުޢާތައް. ދެން މިނޫން ދުޢާތައް އެބަހުރި ވުޟޫ ކުރުމުގެ، ވުޟޫ ނިމުމަށް ފަހުގައެއް ނޫން، އެކަމަކު ވުޟޫ ކުރުމުގެ ތެރޭގަ ކިޔުމަށް އައިސްފަ ހުރި ދުޢާތައް، ބައިވަރު ދުޢާތައް. މި ދުޢާތަކީ ފުދޭވަރަކަށް މަޝްހޫރު ދުޢާތަކެއް، މޫނުގަ ފެންލުމުން ކުރަން އޮންނަ ދުޢާތަކެއް މި އެބަ ގެންގުޅޭ. ބައެއް މީހުން އަތްދަންނަމުން ކިޔާ ދުޢާއެއް، ބޮލުގަ ފެންފޮހެމުން ކިޔާ ދުޢާއެއް. މީން އެއްވެސް ދުޢާއަކީ މީ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އައިސްފަވާ ދުޢާތަކެއް ނޫން. އެހެން މީން އެއްވެސް އެއްޗެއް ވުޟޫ ކުރަމުން ދާއިރުގަ، މިދެންނެވެން ފަދައިން ވުޟޫ ކުރަމުން ދާއިރުގަ ކިޔުމަށްޓަކާ މަޝްހޫރުވެގެން ޢާންމުންގެ ތެރޭގަ ގެންގުޅޭ ދުޢާތަކީ އެއީ ސުންނަތުގެ އައިސްފަވާ ދުޢާއެއް ނޫން. އެމަ އެފަދަ ދުޢާތައް ކިޔުން އެ ގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ވެސް ނޫން. ސަބަބަކީ އެއީ ސުންނަތުގަ ނުހިމެނޭ އެއްޗަކަށް ސުންނަތުގަ އައިސްފަވާ ފަދަ އެއްޗެއްގެ ޤަދަރު ދިނުމުން އަޅުގަނޑުމެންނަށް ފަހަރެއްގަ އެއީ އެ ކަންތައް ކުރެވޭނީ އެންމެ ރަނގަޅު ގޮތް ނޫން ގޮތްގޮތަކަށް. ސަބަބަކީ ވުޟޫ ކުރާއިރުގަ ދުޢާއެއް ކިޔުން ކުރުން ވަކި މިދެންނެވި މޫނު ދޮންނައިރުގަ ނުވަތަ އަތަށް ފެންލާއިރުގަ ފައި ދޮންނައިރުގަ ވަކި ޚާއްޞަ ދުޢާއެއް ކުރުން އެއީ މޮޅުއިތުރުވެގެންވާ ކަމެއް ނަމަ އެކަން ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވީސް، ބަޔާން ނުކޮށްދެއްވާ ދުލެއް ނުކޮށްލެވީސް. އެމަ އަޅުގަނޑުމެން ކޮންމެހެން ދުޢާތަކެއް ހަދާގެން އެ ދުޢާއެއް ކުރުމެއް ނެތް. އަދި މީހަކު ހަދާގެން އުޅޭ ދުޢާތަކެއް އަޅުގަނޑުމެން ކޮޕީކޮށްގެން ތަޤްލީދު ކުރުމެއް ވެސް ނެތް. އަޅުގަނޑުމެން ތަޤްލީދުކޮށް އިޤްތިދާވާން ޖެހޭ ފަރާތަކީ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނަށް އިޤްތިދާވުމަށްޓަކާ އަޅުގަނޑުމެން ނަމޫނާއަކަށް ބަލާނީ ޚުލަފާއު ރާޝިދުންނާ އަދި އެކަލޭގެފާނު ރަސޫލުﷲގެފާނުގެ އެހެން އަޞްޙާބު ބޭކަލުން ރަޟިޔަﷲ ޢަންހުމް އަޖްމަޢީން. އެނަމެސް އޭގެ ފަހުން ބައެއް މިސާލަކަށް ބައެއް ޞޫފީ ޝޭޚުންނަށް ނިސްބަތްވެގެން އައިސްފާ ހުންނަ ދުޢާތަކީ އެއީ ޙަޤީޤަތުގަ އެ ފަދަ ތަކެތި ދޫކޮށް، އެ ފަދަ ތަކެއްޗާ ދުރުހެލިވުން މާ މޮޅުއިތުރުވެގެންވާ ކަންތައް. ކޮންމެއަކަސް އެންމެ ފަހުގެ އާދެ، ސުންނަތެއް ގޮތުގަ އެންމެ ފަހުން ފަޟީލަތުއް ޝޭޚް ސައްޔިދް ސާބިޤް މި ހިމަނުއްވަނީ ވުޟޫ ކުރުމަށްފަހުގަ ދެ ރަކަޢަތް ނަމާދެއް ކުރުން. އާދެ، ވުޟޫ ކުރުމަށްފަހުގަ ދެ ރަކަޢަތް ނަމާދެއް މީ ހަމަ ކުރެވޭ ވުޟޫއަށްޓަކާ ޚާއްޞަ ދެ ރަކަޢަތެއް. މާނައަކީ ވުޟޫ ކޮށްފިއްޔާ، މީހަކު ވުޟޫ ކޮށްފިއްޔާ ހަމަ ދެ ރަކަޢަތް ކޮށްލުން އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް. އެއީ މިކަމުގެ އިސްތިޙްބާބު ކަމަށް ދަލީލު ނަންގަވަމުން ޢިލްމުވެރިން މިގެންނަވަނީ ބިލާލް އިބްނި ރަބާޙްގެ ކިބައިން އައިސްފައިވާ ޙަދީޘް. ޙަދީޘް ރިވާކުރައްވަނީ އަބޫ ހުރައިރާ، އަބޫ ހުރައިރާ ވިދާޅުވަނީ، أن رسول الله صلى الله عليه وسلم قال لبلال: يا بلال، حدثني بأرجى عمل عملته في الإسلام، أني سمعت زف نعليك. ބިލާލްގެފާނުގެ އަރިހުގަ ރަޟިޔަﷲ ޢަންހު ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، ބިލާލޭ، އިސްލާމް ދީނަށް ވަނުމަށްފަހުގަ ތިބާ ކުޅަ ވާކި އެކަމެއްގެ ސަބަބުން ޘަވާބު ޙާޞިލް ވާނޭ ކަމަށް އެންމެ ބޮޑު އުއްމީދެއް ކުރާ ޢަމަލަކަށް ތިބާ ކުރީ ކޮން ކަމެއް ހެއްޔޭ؟ އެހެނީ، ތިމަންކަލޭގެފާނު އަޑު އައްސަވާފީމޭ ތިބާގެ ފައިވާނުގެ، ސުވަރުގޭގަ ތިބާގެ ފައިވާނުގެ އަޑު. މާނައަކީ ބިލާލް އިބްނު ރަބާޙް ސުވަރުގޭގަ ހިންގަވަނިކޮށް، އެ އަޑު ތިމަންކަލޭގެފާނަށް އިވިވަޑައިގަންނަވާފި. އަދި ބިލާލްގެފާނު އޭރު އަދި ސުވަރުގެ ވަދެވަޑައި ނުގަންނަވާ. ސުވަރުގެ ވަދެވަޑައިގަންނަވާނީ ފަހުން. އެނަމެސް އަދި މި ޒަމާނާ މަކާނާ މިތަންތަނަކީ މި ހުރަހެއް ކަމުގަ ނުވާނެ ކީރިތި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެމަ މި ހުރަސްތައް، މި ފަރުދާތައް ނަންގަވާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެތައް ޢަޒާބުތަކެއް ވަނީ ދައްކަވާފަ. މިސާލަކަށް އިސްރާ މިޢުރާޖުގަ ނަރަކާގެ އަހުލުވެރީންނަށް ލިބެމުންދާ ޢަޒާބު، ސުވަރުގޭގެ އަހުލުވެރީންނަށް ހުރި ބައެއް ނިޢުމަތްތަކު ކަންތައްތައް ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާފަ. އެހެންވީމަ އެގޮތުން ބިލާލް އިބްނު ރަބާޙް މުސްތަޤްބަލުގަ ސުވަރުގެ ވަދެވަޑައިގަތުމަށްފަހުގަ އެކަލޭގެފާނު ހިންގަވާ ހިންގެވުމުން އެ އަޑު ނުކުންނަ އަޑު ކީރިތި މާތް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަންފަތްޕުޅަށް އެ އައީ. އެހެންވީމަ އެއީ މުސްތަޤްބަލުގަ ހިނގަން އޮތް ކަމެއް ރަސޫލުﷲގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހާމަކޮށްދެއްވި. އެހެން މި ހާމަކޮށްދެއްވީތީވެ އެކަލޭގެފާނު މި ސުވާލު ކުރައްވަނީ ކީއްވެގެންތޯ ބިލާލް އިބްނު ރަބާޙް މި ސުވަރުގެ ވަދެވަޑައިގަތުމަށް އެހާ އިސްވެވަޑައިގެން އެވަޑައިގެންނެވުނީ؟ އެކަލޭގެފާނަށް ސުވަރުގެ ވަދެވަޑައިގަތުމުގެ ތައުފީޤް އެ ލިބިވަޑައިގަތީ އެއީ ކޮން ޢަމަލެއްގެ ބަރަކާތްތެރިކަމަކުންތޯ؟ ރަސޫލުﷲގެފާނު މި ސުވާލު ކުރައްވަނީ ބިލާލް އިބްނު ރަބާޙް. އެހެންވީމަ އެކަލޭގެފާނު ކުރައްވާ ޢަމަލުތަކުގެ ތެރޭގަ ކޮބާތޯ ވަކި ޚާއްޞަ ޢަމަލަކީ؟ ދެން ބިލާލް ދަންނަވަނީ، އަދި ބިލާލްގެފާނު މި ރަސޫލުﷲގެފާނު ވިދާޅުވަނީ، إني سمعت زف نعليك بين يدي في الجنة. ތިމަންކަލޭގެފާނަށް އިވިވަޑައިގެންނެވިއޭ، ތިމަންކަލޭގެފާނުގެ ކުރިފުޅުމަތީން، ބާކީ ތިމަންކަލޭގެފާނުގެ ކުރިމަތީން ތިބާގެ ފައިވާނުގެ އަޑު، މާނައަކީ ރަސޫލުﷲގެފާނަށް ބިލާލްގެފާނުގެ ފައިވާންޕުޅުގެ އަޑު، އެކަލޭގެފާނު ހިންގަވާ އަޑު، މި އިވިވަޑައިގަތީ އެކަލޭގެފާނުގެ ފުރަގަހަކުންނެއް ނޫން، އެކަލޭގެފާނުގެ ކުރިފުޅުމަތީން. އެހެންވީމަ ވާކި ރަސޫލުﷲގެފާނު ޙަދީޘްފުޅު ކުރައްވާ ފަދަ ތިމަންކަލޭގެފާނަށްވުރެ ވެސް ކުރީގަ ކަލޭގެފާނު ސުވަރުގެ ވެދެވަޑައިގަތީ ހެއްޔޭ؟ އަދި އެހެން ޙަދީޘް ކުރައްވާ ފަދަ. ކޮންމެއަކަސް މީގެ މުރާދަކީ، والله أعلم، ބިލާލްގެފާނު ސުވަރުގެ ވެދެވަޑައިގަތުމުގަ އެހާ އިސްވެވަޑައިގެންކަން. މާނައަކީ އެކަލޭގެފާނު ޙިސާބު ކިތާބު ބެއްލެވުމުގަ މާ ބޮޑަށް ލަސްވާކަށް ޖެހިވަޑައި ނުގަންނަވާކަން، ވަރަށް އަވަހަށް ސުވަރުގެ ވަދެވަޑައިގަންނަވާފިކަން. އެހެންވީމަ އެހާ ފަސޭހައިން އެހާ އަވަހަށް ސުވަރުގެ ވަދެވަޑައިގަންނަވަނީ ކޮން ޢަމަލެއްގެ ބަރަކާތެއްގެ ސަބަބުން ހެއްޔޭ؟ އެހެންވީމަ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މި ސުވާލަށް ޖަވާބު ދެއްވަމުން ބިލާލްގެފާނު ވިދާޅުވަނީ، ما عملت عملا أرجى عندي من أني لم أتطهر طهورا في ساعة من ليل أو نهار إلا صليت بذلك الطهور ما كتب لي أن أصلي. ބިލާލްގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު އެއްވެސް ޢަމަލެއް ނުކުރައްވަމޭ، މި ދަންނަވާ ޢަމަލަށްވުރެން ވަކީން ތިމަންކަލޭގެފާނު އެޔަށް ލޯބި ކުރައްވާ، ނުވަތަ އޭގެ ސަބަބުން ހެޔޮކަން ލިބިވަޑައިގަންނަވާނޭ ކަމަށް އުއްމީދު ކުރައްވާ. ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ތިމަންކަލޭގެފާނުންނަށް އެ ޢަމަލަކުން އެންމެ ބޮޑު ހެޔޮކަމެއް ލިބޭނެ ކަމަށް އުއްމީދު ކުރައްވާ ޢަމަލަކީ މިއޭ. އެއީ ކޮން ޢަމަލެއްތޯ؟ އެއީ އެއްވެސް ވަގުތެއްގަ، ރޭގަނޑުގަވެސް އަދި ދުވާލުގަވެސް އެއްވެސް ވަގުތެއްގަ ތިމަންކަލޭގެފާނު ޠާހިރުވެވަޑައިގަންނަވާފިނަމަ، އަނެކީ ވުޟޫ ކުރައްވާފިނަމަ، ދެން އެ ވުޟޫ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންކަލޭގެފާނަށް ފަސޭހަކޮށްދެއްވި މިންވަރަކަށް، އިރާދަކުރެއްވި މިންވަރަކަށް ތިމަންކަލޭގެފާނު ނަމާދު ކުރައްވާ އުޅުއްވަމޭ. އަނެކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ތައުފީޤު ދެއްވި މިންވަރަކަށް، އެކަލޭގެފާނަށްޓަކާ އިރާދަކުރެއްވި މިންވަރަކަށް ބިލާލްގެފާނު ކޮންމެ ވުޟޫއަކަށް ފަހުގަވެސް ނަމާދު ކުރައްވާ. އެއީ މާނައަކީ ބިލާލްގެފާނު އަބަދުވެސް މި ހުންނަވަނީ ވުޟޫ މަތީގަ. ވުޟޫ ގެއްލޭ އިރަށް އެބަ ވުޟޫ ކުރައްވާ. ދެން ވުޟޫ ގެއްލުމުން ވުޟޫ ކުރައްވާ ކޮންމެ ފަހަރަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ފަސޭހަކޮށްދެއްވި މިންވަރަކަށް އެބަ ނަމާދު ކުރައްވާ. މާނައަކީ ކޮންމެހެން ވަކި ޢަދަދެއް އެކަލޭގެފާނު އިޚްތިޔާރު ކުރައްވާގެން އެ ޢަދަދެއް ހަމަކުރައްވަނީކީ ނޫން. އެކަލޭގެފާނުގެ ނަޝާޠު ހީވާގިކަން މުރާލިކަން އެވަގުތު ހުރި މިންވަރަކުން، މާނައަކީ ނަމާދު ކުރުމަށް ތައްޔާރީ ހުރި މިންވަރަކުން ނަމާދު ކުރައްވަނީ. އެ ނަމާދު ކުރައްވާ ގިނައިން ވެސް ކުރައްވަނީ، ބައެއް ފަހަރަށް މަދުން ކުރައްވަނީ. ކޮންމެއަކަސް ކޮންމެ ވުޟޫއަކަށް ފަހުގަވެސް އެބަ ނަމާދެއް ކުރައްވާ. އެހެންވީމަ އެއްވެސް ވުޟޫއެއް ކުރުމަށްފަހުގަ ނަމާދެއް ނުކުރައްވާ ނުދޭ. ދެން އަބަދުވެސް ވުޟޫ މަތީގަ މި ހުންނަވަނީ. އެހެންވީމަ މި ކޮންމެ ވުޟޫއަކަށްފަހުގަ މި ކުރައްވާ ނަމާދުގެ ސަބަބުން އެކަލޭގެފާނު ހީފުޅު ކުރައްވަނީ، އެކަލޭގެފާނަށް މި ލިބިވަޑައިގެންނެވި މަތިވެރި ނަޞީބު، އާދެ، ސުވަރުގެ ވަދެވަޑައިގަތުމުގެ ނަޞީބު މި ލިބިވަޑައިގެންނެވި. މި އިނގޭ އެއްޗަކީ މީ ވަރަށް މަތިވެރި ޘަވާބު ޙާޞިލުވާ ކަމެއްކަން. އެހެންވީމަ ވުޟޫގެ މުސްތަޙައްބު ކަންތަކުގެ ތެރެއިން ހިމެނިގެންވާ ކަމެއް ވުޟޫ ކުރުމަށްފަހުގަ، އާދެ، ސުންނަތުގެ ދެ ރަކަޢަތް ނަމާދެއް ކުރުން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާ. އެހެންވީމަ، ޢުޤްބަތު އިބްނު ޢާމިރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޙަދީޘްފުޅު ކުރެއްވި ކަމަށް، ما أحد يتوضأ فيحسن الوضوء ويصلي ركعتين يقبل بقلبه ووجهه عليهما إلا وجبت له الجنة. رواه مسلم. އާދެ، އިމާމް މުސްލިމް ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ޞަޙީޙުގަ، އިމާމް މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ރިވާކުރައްވާ ޙަދީޘް، ޢުޤްބަތު އިބްނު ޢާމިރުގެ ކިބައިން ރިވާކުރައްވާ ޙަދީޘްގަ މި ޢުޤްބާ ވިދާޅުވަނީ، ރަސޫލުﷲ ގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެއްވެސް މީހަކު ވުޟޫކޮށް، އަދި އެ ވުޟޫ އެންމެ ހެޔޮގޮތުގަ، އެންމެ ރަނގަޅު ގޮތުގަ ކޮށް، ދެން އޭގެ ފަހުގަ ދެ ރަކަޢަތް ނަމާދެއް ކޮށްފިނަމަ، އަދި އެ ދެ ރަކަޢަތް ނަމާދު ކުރިއިރުގަ އޭނަގެ މޫނާ އޭނަގެ ހިތާ މި ދެގުނަވަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތިލާގެން އެ ދެ ނަމާދު ކޮށްފިނަމަ، އޭނައަށްޓަކާ ސުވަރުގެ ވާޖިބު ނުވެ ނުދާނެ. އަނެކީ ﷲ އެއްވެސް މީހަކު ކުރަން އޮންނަ އެންމެ ހެޔޮގޮތުގަ ވުޟޫ ކުރުމަށްފަހުގަ، ދެން ދެ ރަކަޢަތް ނަމާދެއް އޭނަގެ މޫނާ އަދި ހިތާ މި ދެ ގުނަވަނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިމަތިލާ. މާނައަކީ މޫނުން ފަރާ ބެލުމަކާ ނުލާ، އަދި ހިތަށް މި ވަސްވާސްތަކަށް ތަންދީ، އެހެން ތަފާތު ޚިޔާލުތަކަށް ތަން ނުދީ ހަމަ ޚުޝޫޢާ ޚުޟޫޢާއެކީގަ ދެ ރަކަޢަތް ނަމާދު ކޮށްފި ނަމަ، އޭނައަށްޓަކާ ސުވަރުގެ ވާޖިބު ނުވެ ނުދާނެ. ހަމަ ޔަޤީނުންވެސް ސުވަރުގެ ވާޖިބު ވާނެ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށްޓަކާ ސުވަރުގެ ކަނޑައަޅުއްވާ ނިންމަވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށްޓަކާ އޮތީ މި ފަސޭހަ ކަންތައް ކުރުން، އެ ފަސޭހަ ކަންތައް ކޮށްފިނަމަ މި ބޮޑު ޘަވާބު އަދި ސުވަރުގެ އޭނަ މިދެމަނީ ހެޔޮގޮތުގަ ވުޟޫކޮށްގެން، ހަމަ ހެޔޮގޮތުގަ ނިކަން ރަނގަޅަށް ޚުޝޫޢާއެކީގަ ޚުޟޫޢާއެކީގަ ދެ ރަކަޢަތް ނަމާދެއް ކުރުމުން. އެހެން މި އިނގޭ އެއްޗަކީ ވުޟޫ ކުރުމަށްފަހުގަ ނަމާދު ކުރުމުގެ މުހިއްމުކަން. އަދި މިނޫން ޙަދީޘްތައް ވެސް އައިސް އެބައޮތް. ޢުޘްމާނުގެފާނު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވުޟޫ ކުރުމަށް ފެން ގެންނެވުމަށްފަހުގަ، އެކަލޭގެފާނު މި ރަސޫލުﷲގެފާނުގެ ވުޟޫ ކުރެއްވިގެން ދެއްކެވުމަށްފަހުގަ، ދެން މި ވިދާޅުވަނީ، رأيت رسول الله صلى الله عليه وسلم يتوضأ نحو وضوئي هذا. ތިމަންކަލޭގެފާނު ދެކެވަޑައިގެންނެވީމޭ ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންކަލޭގެފާނު މި ވުޟޫ ކުރެއްވި ގޮތަށް ވުޟޫ ކުރައްވަނިކޮށް. ދެން އެކަލޭގެފާނު ވިދާޅުވިއޭ، ޢުޘްމާނުގެފާނު މި ވިދާޅުވަނީ، ދެން އެކަލޭގެފާނު ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ، من توضأ نحو وضوئي هذا ثم صلى ركعتين لا يحدث فيهما نفسه غفر له ما تقدم من ذنبه. ޢުޘްމާނުގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲގެފާނު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ތިމަންކަލޭގެފާނު މި ކުރެއްވި ވުޟޫ ކުރެއްވި ގޮތަށް ވުޟޫ ކުރެއްވުމަށްފަހުގަ ޙަދީޘް ކުރެއްވިއޭ، ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ، من توضأ نحو وضوئي هذا، ތިމަންކަލޭގެފާނު، ރަސޫލުﷲގެފާނު މި ޙަދީޘް ކުރައްވަނީ، ތިމަންކަލޭގެފާނު މި ވުޟޫ ކުރެއްވި ގޮތަށް ވުޟޫ ކުރުމަށްފަހުގަ، ދެން، ثم صلى ركعتين، ދެން ދެ ރަކަޢަތް ނަމާދެއް މީހަކު ކުރިކަމުގަ ވާ ނަމަ، އަދި އެ ދެ ރަކަޢަތް ކުރިއިރުގަ، لا يحدث فيهما نفسه، އޭނަގެ އަމިއްލަ ނަފްސާ އޭނަ ވާހަކައެއް ނުދައްކާ. މާނައަކީ އޭނަ ހުރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚުޝޫޢުވެރިވެގެން ޚުޟޫޢުވެރިވެގެން، އެ ދެ ރަކަޢަތް ނަމާދު ކުރިއިރުގަ އޭނަ، އޭނަގެ ނަފްސާ، އަމިއްލަ ނަފްސާ އެއްގޮތަކަށް ވާހަކަ ނުދައްކާ، އެ ދެ ރަކަޢަތް ކުރިކަމުގަ ވާ ނަމަ، ކޮބާތޯ ޖަޒާއަކީ؟ غفر له ما تقدم من ذنبه. އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ފުހެވޭ ހުއްޓޭ. ހަމަ ވިސްނާވަޑައިގަންނަވާ، މީ ހަމަ ޞައްޙަ ޙަދީޘެއް. އަލްއިމާމް އަލްބުޚާރީއާ އަލްއިމާމް މުސްލިމް ރިވާކުރައްވާ ޙަދީޘެއް. އެހެންވީމަ އަޅުގަނޑުމެން ވުޟޫ ހެޔޮގޮތުގަ ކުރުމަށްފަހުގަ، ދެން ހެޔޮގޮތުގަ ދެ ރަކަޢަތް ނަމާދެއް ކުރުމުން މި ޙަދީޘްގަ މިވަނީ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ފުހެވޭނެ. އިމާމް މުސްލިމްއާ، އިމާމް ބުޚާރީ މުސްލިމް ދެ ބޭފުޅުން ރިވާކުރައްވާ ޙަދީޘެއް. متفق عليه. އޭގެ ޞަޙީޙު ކަމާމެދު ހުރިހާ މި އަދި ޢިލްމުވެރިން އެއްބަސްވެވަޑައިގަންނަވާ. އަދި އިމާމް ބުޚާރީއާ އިމާމް މުސްލިމާ ޙަދީޘަކާ މެދު އެއްބަސްވެވަޑައިގަންނަވާފިޔާ، ދެން ޢިލްމުވެރިން އޭގެ ޞައްޙަ ކަމަކަށް، ޞައްޙަ ޙަދީޘެއް ކަމަށް އެއްބަސްވެވަޑައިގަންނަވާނެ. ދެން އިމާމް މުސްލިމް އަދި ބުޚާރީއަށް ފަހުގަ އެންމެ ޞައްޙަކަން ބޮޑު ފޮތަކީ އިމާމް މުސްލިމްގެ ޞަޙީޙު. އެކަލޭގެފާނުގެ ޞަޙީޙުގަ އަނެއް ޙަދީޘް ކުރިން އަޅުގަނޑު މި ދެންނެވުނީ. އެ ޙަދީޘްގަ މި އަންނަނީ މި ހެޔޮގޮތުގަ ވުޟޫ ކުރުމަށްފަހުގަ ދެން ހެޔޮގޮތުގަ ދެ ރަކަޢަތް ނަމާދު ކޮށްފިނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށްޓަކާ ސުވަރުގެ ވާޖިބު ކުރައްވާނެ ކަމަށް. އެހެން މީ އާދެ، ކުޑަ މަސައްކަތަކުން ބޮޑު ޢަމަލެއް، ބޮޑު ޘަވާބެއް ލިބިގެން މިދަނީ. އާދެ، މީ ވުޟޫގެ ސުންނަތްތައް. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ދެން އަންނަ ދުވަހަކުން ވުޟޫ ގެއްލޭ ކަންތަކާ، ދެން ވުޟޫގެ ބައެއް އަދަބުތައް، ދެން އޭގެ ފަހުގަ އަޅުގަނޑުމެން ހިނާގަތުމުގެ ބާބު ފައްޓާނެ އިރާދަކުރެއްވިޔާ. وجزاكم الله خيرا وشكر الله لكم وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه أجمعين والحمد لله رب العالمين. السلام عليكم ورحمة الله.